بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ދުރާ ގާތުން އަޅުގަނޑުމެންގެ މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން މިރޭ އިންސާފު ކުރުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢު ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ފަހަތުން މިހާރު ފެނިވަޑައިގަންނަވާނެ. އާދެ، އިޚްތިލާފީ މައްސަލަތަކުގަ ޢަމަލު ކުރަންޖެހޭ ޝަރުޢީ މިންގަނޑު. އަޅުގަނޑު އަދި އަޅުގަނޑުގެ އަޚް ޙުސެން ޢަބްދުﷲ ސަޢީދު މި މައުޟޫޢާ ބެހޭ ގޮތުން ތިބޭފުޅުންނަށް ފައިދާހުރި ކޮންމެވެސް ކަހަލަ މައުލޫމާތުކޮޅެއް ކުރިއަށް މިއޮތް ގަޑިއެއްހާއިރުގެ ވަގުތުކޮޅުގަ ހުށަހަޅާ ދެވޭތޯ މަސައްކަތް ކުރާނަން. އާދެ، މި މައުޟޫޢާ ގުޅޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ އަޅުގަނޑުމެންނަށް އަންގަވާފަ ވަނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ އަޅުގަނޑުމެންގެ މެދުގަ އިޚްތިލާފު އުފެދެން މެދުވެރިވަނީ ކީއްވެގެންތޯ؟ އެކަމުގެ ސަބަބުތަކަކީ ކޮބާތޯ؟ މި އިޚްތިލާފު އުފެދިއްޖެ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަން ޖެހޭނީ ކޮން ގޮތަކަށްތޯ؟ އަދި މިނޫން ވެސް ތަފާތު އެކި އެކި މައުލޫމާތު ކުރިއަށް މި ގަޑިއެއްހާއިރުގެ ތެރޭގަ ތިޔަބޭފުޅުންނަށް ގެނެސްދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބޭފުޅުންނަށް ފަހުމް ވާ ފަދަ ގޮތަކަށް މި މައުޟޫޢަށް އިންސާފު ކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާށި. އާދެ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީކުރައްވާފައިވާ ބަސްފުޅަކަށް ބަލާލާއިރު، އެކަލާނގެ އަންގަވާ ވަޙީކުރައްވަނީ، "واعتصموا بحبل الله جميعا ولا تفرقوا." ތިޔަބައިމީހުން އެންމެން އެކުގަ ﷲ ގެ ވާފަށުގަ ހިފާށޭ، އަދި ތިޔަބައިމީހުން އިޚްތިލާފްވެ ގަންނަ ބަޔަކަށް ނުވާށޭ. މިފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ އާޔަތަށް ބަލާލާ ހިނދު އަޅުގަނޑުމެންނަށް އެނގެން ދަނީ، އަޅުގަނޑުމެން އެއްބައެއްގެ ގޮތުގަ އެއްބައިވަންތަ ކަމާ އެކު އުޅުމުގެ މުހިއްމުކަން. ޝައްކެއްނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިނޫނަސް ވެސް ކީރިތި ޤުރުއާނުގެ އެކި އެކި އާޔަތްތަކުގަ އެއްބައިވަންތަ ކަމާ އެކީ އެންމެން އެކުގަ އުޅުމަށް ވަރަށް ގިނައިން އަމުރު ކުރައްވާފަ އެބަވޭ. އެހެންނަމަވެސް، އެކި އެކި ކަންކަން ހުންނަ ގޮތުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މެދުގަ ޚިލާފްތައް އުފެދިގެން ދަނީ. އިސްލާމް ދީނުގަ ވަނީ އަޅުގަނޑުމެން އެކީ އެއްބައެއްގެ ގޮތުގަ އުޅުމަށް ވަރަށް ގިނައިން އަމުރު ކުރައްވާފަ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީކުރައްވަނީ، "ولا تكونوا كالذين تفرقوا واختلفوا من بعد ما جاءهم البينات." ތިޔަބައިމީހުން ނުވާށޭ، ތިޔަބައިމީހުންގެ ގާތަށް ތެދުމަގު ފާޅުވެގެންވާ ހެކިތަކާގެން އައުމަށް ފަހުގަ ދެން އިޚްތިލާފްވެ، ބައިބައިވެ، އެމީހުންގެ ތެރޭގަ އިޚްތިލާފް އުފެދިފައިވާ ބަޔަކަށް. އެހެންވީމަ، މި އާޔަތްތަކުގަ އަޅުގަނޑުމެން އެކީ އެކެތިގަނޑެއްގެ ގޮތުގަ، އެއްބައެއްގެ ގޮތުގަ އުޅުމަށް އިސްލާމީ އުއްމަތުގެ އެންމެހާ މީސްތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ، އެކަން އަޅުގަނޑުމެންނަށްޓަކާ ޝަރުޢު ކުރައްވާފައިވާކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. އެހެން އާޔަތެއްގަ އަންގަވާ ވަޙީކުރައްވަނީ، "وأطيعوا الله ورسوله ولا تنازعوا فتفشلوا وتذهب ريحكم واصبروا." މިފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިކަން އަދާކުރާށޭ، އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ކިޔަމަންތެރިކަން އަދާކުރާށޭ، އަދި ތިޔަބައިމީހުން ބައިބައިވެގެން ނުދާށޭ. ފަހެ ތިޔަބައިމީހުން ބައިބައިވެގެން ހިނގައްޖެނަމަ، ތިޔަބައިމީހުންގެ ބާރު ނެތިގެން ހިނގައިދާނޭ، ތިޔަބައިމީހުން ކެތްތެރިވާށޭ. އާޔަތުގަ އަޅުގަނޑުމެންނަށް މި އަންގަވާދެއްވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ވީހާވެސް ބޮޑަކަށް އެކެތިގަނޑެއްގެ ގޮތުގަ އެއްބައިވަންތަ ކަމާ އެކު އުޅުމަކީ އެއީ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް ޝަރުޢު ކުރައްވާ ކީރިތި ޤުރުއާނާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގަ އަޅުގަނޑުމެންނަށް އެކަމަކަށް އަމުރު ކުރައްވާފަ ވާ ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ ތެރެއިން އެކި އެކި ބޭބޭފުޅުންގެ މެދުގަ ޚިލާފްތައް އުފެދޭ ތަން ހަމައެކަނި އަޅުގަނޑުމެންގެ ދިވެހި މުޖުތަމަޢެއް ނޫން، މުޅި ދުނިޔެ ބަލާލިކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އެހެންވީމަ، މިކަމުގެ ބައެއް ސަބަބުތަކާ ބެހޭގޮތުން ޝޭޚް ޢަބްދުލް ޤާދިރު އެއްޗެއް ވިދާޅުވެ ދެއްވާ. އާދެ، އަޅުގަނޑުމެންނަށް މިއޮތީ ސުވާލެއް. ނަމަވެސް، މި އެއްބައިވަންތަކަމަށް އަޅުގަނޑުމެންނަށް އަންގަވާފަ ވާ އިރުގަ، އަޅުގަނޑުމެންނަށް ހުރިހާ ކަމެއްގާ އެއްބައިވެވޭނެހޭ؟ މި ސުވާލު. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ފޮތުގަ މިކަމާ ބެހޭ ގޮތުން ވެސް އަންގަވާ ވަޙީ ކުރައްވާފަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، ومن آياته خلق السماوات والأرض واختلاف ألسنتكم وألوانكم إن في ذلك لآيات للعالمين. ومن آياته، އެ އިލާހުގެ އާޔަތްތަކުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ، خلق السماوات والأرض، އުޑުތަކާ ބިން ހެއްދެވުން. އެއާ އެކުގަ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ އަޅުގަނޑުމެން އިންސާނުން ހައްދަވާފަވާ ގޮތް. واختلاف ألسنتكم. އަޅުގަނޑުމެން އިންސާނުން އުފައްދަވާފަ މިވަނީ ތަފާތު އެކިއެކި ބަސްބަހުން މޮށެ އުޅޭ ބައެއްގެ ގޮތުގަ. ތަފާތު އެކި ބަސްބަހުން ވާހަކަ ދައްކާ އުޅޭ ބައެއްގެ ގޮތުގަ. ހަމަ އެގޮތަށް ތަފާތު ކުލަތަކުގަ. މީގެން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ އަޅުގަނޑުމެންގެ މެދުގަ ތަފާތުތަކެއް ހުންނާނެކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް އެއްބައިވުމަށް އަންގަވާފަވާއިރުވެސް، އަޅުގަނޑުމެންގެ ތެރޭގަ އިޚްތިލާފްތަކެއް، މި ތަފާތުތަކެއް ހުންނަކަން، އެ ތަފާތުތައް އުޅޭނެކަން، އެއާ ނުލާ އަޅުގަނޑުމެންނަށް ނޫޅެވޭނެކަން. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ފޮތުގަ ހޫދު ސޫރަތުގެ 118 ވަނަ އާޔަތުގަ އަދި 119 ވަނަ އާޔަތުގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، ولو شاء ربك لجعل الناس أمة واحدة. ކަލޭގެފާނުގެ ވެރި އިލާހު، އެ އިލާހު އިރާދަ ކުރައްވާފި ކަމުގަ ވާ ނަމަ، ހުރިހާ އެންމެންނަކީ އެއް އުއްމަތެއް ކަމުގަ ލެއްވީހޭ. ولا يزالون يختلفون، ولا يزالون مختلفين. އެބައިމީހުން ޚިލާފު ވުމުން ފިލާ ނުދޭ، އެކަމުގަ ދެމިތިބޭ. އެހެން އަޅުގަނޑުމެންގެ ތެރޭގަ މި ޚިލާފު އޮންނާނެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ އަންގަވަނީ. ދެން ﷲ ތަޢާލާ އަންގަވަނީ، إلا من رحم ربك. ކަލޭގެފާނުގެ ވެރި އިލާހު ރަޙްމަތް ލައްވާފި އަޅަކު މެނުވިއޭ، ބަޔަކު މެނުވިއޭ. ولذلك خلقهم. އެގޮތުގައޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުން ހައްދަވާފަ ވަނީ، އެބައިމީހުން ހައްދަވާފަ ވަނީ. އެހެމަ މި ޚިލާފްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނާނެ، އެކަން އަޅުގަނޑުމެން ޖެހޭ ގަބޫލުކުރަން. އާދެ، ޚިލާފްތައް އަޅުގަނޑުމެންގެ މެދުގަ އުފެދިގެން ދިޔުމާ އެކުވެސް، އަޅުގަނޑުމެންނަށް އޮތީ ވީހާވެސް މިންވަރަކުން އެ ޚިލާފްތައް ކުޑަކުރެވޭތޯ ބެލުން. ވީހާވެސް ބޮޑަކަށް އެ ޚިލާފްތަކާ އެކީ، އަޚުވަންތަ ބައެއްގެ ގޮތުގަ އެއްވަނަކަށް އިޙްތިރާމް ކުރާ، ރުޅިވެރިކަމާ ހަސަދަވެރިކަން އެބައެއްގެ ތެރޭގަ އުފެދިފާ ނުވާ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އުޅުން. އެހެން ނޫންކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންނަށް ޚިލާފުގެ ސަބަބުން ވަރަށް ބޮޑު ގެއްލުންތަކަކާ ކުރިމަތިވެގެންދޭ. މިގޮތުން ބަލާއިރު އެންމެ ފުރަތަމަ އެއްކަމަކަށް މުސްލިމުން ބައިބައިވުމުގެ ނަތީޖާއަކީ އެ މުސްލިމުންގެ މެދުގަ އޮންނަންޖެހޭ، އެ މުސްލިމުންނަށް ލިބެންޖެހޭ ބާރުވެރިކަން ލިބިގެން ނުދިޔުން. އޭގެ ނަތީޖާއެއްގެ ގޮތުން ޣައިރު މުސްލިމުންނަށް މުސްލިމުންގެ ތެރެއަށް ވަދެގަނެ، އެ މުސްލިމުންގެ ތެރޭގަ އެކިއެކި ކަންކަން ފެތުރުމަށްޓަކާ ލިބޭ ފުރުސަތަކަށް މި ފުރުސަތު އެބަވެގެންދޭ. އެހެންވީމަ، އަޅުގަނޑުމެން އެކުވެރި ބައެއްގެ ގޮތުގަ، އެއްބައެއްގެ ގޮތުގަ، އެކެތިގަނޑެއްގެ ގޮތުގަ ތިބި ހާ ހިނދެއްގަ ޣައިރު މުސްލިމުން މުސްލިމުންގެ ތެރެއަށް ވަދެގަނެ، މުސްލިމުންގެ މެދުގަ ބައިބައިވުން އުފެއްދުމަށް ޣައިރު މުސްލިމުންނަށް ލިބޭ ފުރުސަތު އެބަ ކުޑަވެގެންދޭ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަކީ ގިނަ ގިނައިން އިޚްތިލާފްވެ އަރާރުންވާ ބައެއްކަމުގަ ވަނީނަމަ، އޭގެ ނަތީޖާއެއްގެ ގޮތުން އެހެން މީހުންނަށް އަޅުގަނޑުމެންނަށް ދެއްކޭ އިސްލާމް ދީނަކީ އެއީ ރިވެތި ދީނެއްކަމުގަ ވެގެންނެއް ނުދާނެ. އެ އިސްލާމް ދީނާ ބެހޭގޮތުން، އެ އިސްލާމް ދީން ދެކެނީ އަޅުގަނޑުމެންގެ ޢަމަލުތަކުން ކަމުގަ ވަންޏާ، އެ އިސްލާމް ދީން ދެކޭ ޣައިރު މުސްލިމު މީހާޔަށް، މުސްލިމް މުޖުތަމަޢެއްގަ ދިރިއުޅެމުންދާ ޣައިރު މުސްލިމު މީހާޔަށް އިސްލާމް ދީން ފެންނާނީ ވަރަށް ހުތުރު ދީނެއްގެ ގޮތުގަ. އެކުވެރިކަމާ އެއްބައިވަންތަކަމާއެކީ ނޫޅެވޭ ބަޔަކު އެ ދީނަށް އުޅެމުން ދާތީވެ. އެހެންވީމަ، މި އިސްލާމް ދީނުގެ ފުރިހަމަކަމާ ރީތިކަން އެހެން މީހުންނަށް ދެއްކުމަށްޓަކާވެސް އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތްކޮށް، އެކީ އެއްބައެއްގެ ގޮތުގަ ޚިލާފްތައް ވީހާވެސް މަދުކޮށް، އެ ޚިލާފްތައް އެކީ ނެތިގެން ނުދިޔަސްވެސް، އެ ޚިލާފްތަކާއެކީ އެންމެންގެ މެދުގަ އިޙްތިރާމް ކުރެވޭ، ލޯބި ލިބޭ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އުޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މީ ވަރަށް މަތިވެރި ނިޢުމަތެއްވެސްމެ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، މައްކާގަ އިސްލާމް ދީން ބާވާލެއްވުމުގެ ކުރީގަ މުޝްރިކުން އެކި އެކި ގަބީލާތަކުގެ މީހުންގެ ގޮތުގަ ވެގެން ގޮސް ތަޅާފޮޅާ ބައެއްގެ ގޮތުގަ ވަނިކޮށް، އެމީހުން އެކުވެރި ކުރިކަމުގެ ވާހަކަ. ކީރިތި ޤުރުއާނުގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، "واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ދެއްވި ނިޢުމަތް ތިޔަބައިމީހުން ހަނދުމަކުރާށޭ. ޢަދުއްވުންތަކެއްގެ ގޮތުގަ ތިޔަބައިމީހުން ވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންގެ ހިތްތަކުގެ މެދުގަ އެކުވެރި ކުރެއްވިއޭ. މިތަނުގަ މި އިޝާރާތް ކުރައްވަނީ އިސްލާމް ދީން ބާވާލައްވާ، އިސްލާމް ދީނުގެ ހިދާޔަތުގެ ތެރެއަށް އެ އެންމެހާ ޤަބީލާތަކުގެ މީހުން އައިސް، އެކުވެރި އެއްބައެއްގެ ގޮތުގަ އެމީހުން އުފެދިގެން ދިޔަ ވާހަކަޔަށް. އެއަށްފަހު އަންގަވަނީ، "فأصبحتم بنعمته إخوانا." ތިޔަބައިމީހުން އިސްލާމް ދީން ޤަބޫލު ކުރުމާ އެކީ، ތިޔަބައިމީހުން ﷲ ގެ ނިޢުމަތާ އެކުގަ ވެގެން ދިޔައޭ އަޚުންތަކެއް ފަދަ ބަޔަކަށް. އެހެންނަމަވެސް، އޭގެ ކުރީގަ އެމީހުން ވާ ޙާލު ދެން އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، "وكنتم على شفا حفرة من النار فأنقذكم منها." އޭގެ ކުރީގަ ތިޔަބައިމީހުން ވަނީ ނަރަކައިގެ ތުންފަތްމަތީގައޭ. އެފަދައިން ވަނިކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުން އެ ނަރަކައިން ސަލާމަތް ކުރެއްވިއޭ. އެހެންވީމަ އާޔަތުގަ މި ސިފަ ކުރައްވަނީ ޢަދުއްވުންތަކެއްގެ ގޮތުގަ އެކަކު އަނެކަކާ ދިމާލަށް އެއްޗެތި ބުނެ ތަޅާފޮޅާ ބައެއްގެ ގޮތުގަ ވަނިކޮށް، އެބައިމީހުންގެ މެދުގަ އެކުވެރި އެއްބައިވަންތަ ބައެއްގެ ގޮތުގަ އިސްލާމް ދީން އައުމާއެކީ އެބައިމީހުން ވެގެން އެދިޔަ ދިޔުމަކީ އެއީ ނަރަކައިން ސަލާމަތްވެ، އެމީހުންނަށް ނަރަކައިން ސަލާމަތްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތެއްގެ ގޮތުގަ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދޭ ސުވާލަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ މި ޚިލާފު އުފެދެނީ ކޮން ކަންތައްތަކެއްގަ ހެއްޔޭ؟ ކޮން ކަންތައްތަކެއްތޯއޭ؟ އޭގެ ތެރެއިން އަޅުގަނޑުމެންގެ ތެރޭގަ ޚިލާފު އުފެދޭ ކަންތައްތަކުގެ ތެރެއިން އެއްކަމެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ ޢަޤީދާގަ އުފެދޭ ޚިލާފު. އެހެން ނަމަވެސް، ޙަޤީޤަތުގަ ޢަޤީދާގަ އުފެދޭ ޚިލާފަކީ އެއީ އަޅުގަނޑުމެން އެ ޚިލާފުތަކާ ވަރަށް ބޮޑަށް ދުރުވާން ޖެހޭ ޚިލާފެއް. އެހެންމަ ޢަޤީދާގެ ޚިލާފުގެ ވާހަކަޔަށް ވުރެ، މިރޭގެ މި ސެޝަންގަ ބޮޑަށް މި އަލި އަޅުވާލަނީ ފިޤުހީ ކަންކަމުގަ އަޅުގަނޑުމެންގެ މެދުގަ އުފެދޭ ޚިލާފަށް. އެހެނީ، ޢަޤީދާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް އަހްލުއްސުންނާ ވަލް ޖަމާޢަތުގެ ޢަޤީދާ ގަބޫލުކޮށްގެން ތިބި ބައެއް. މި ޢަޤީދާ ނެގިފަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅުން. އެ ކަލާމްފުޅާ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މަތިވެރި ޞަރީޙަ ސުންނަތުން. އެއާ ޚިލާފު އެއްޗަކުން މި ޢަޤީދާއެއް ނުނެގޭ. އާދަމް ޢަލައިހިއްސަލާމުން ފެށިގެން ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ހަމަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ހުރިހާ ދީންތަކެއްގަވެސް އައިސްފައިވަނީ މައިގަނޑު ގޮތެއްގަ އެންމެ ޢަޤީދާއެއް، އެއް ޢަޤީދާއެއް. ކުޑަކުޑަ ޚިލާފްތަކެއް މި ހުންނަނީ އެ ނަބީ ބޭކަލުންނަށް ބާވާލެއްވި ޝަރީޢަތުގަ މި ފިޤުހީ ކަންކަމުގަ. އެހެންވެ، ޢަޤީދާގެ ޚިލާފުގެ ވާހަކަޔަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން މިތާގަ އިޝާރާތް މި ކުރަނީ އަސްލު ފިޤުހީ ޚިލާފްތަކަށް. އެހެނީ، ޢަޤީދާގަ ޚިލާފު ވެއްޖެ ކަމުގަ ވާނަމަ، އަހްލުއްސުންނާ ވަލް ޖަމާޢަތުގެ ޢަޤީދާއިން އޭނަ ބޭރުވެގެން ދާނެ. އެހެންމަ، މި ސުންނަތް ޖަމާޢަތުގެ ފިރުގާ ނޫން، އެހެން ފިރުގާތަކަށް ދާނެ. މިސާލަކަށް، ޝިޔަޢީންގެ ފިރުގާ، ރާފިޟީންގެ ފިރުގާ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަސްލު މި ޞައްޙަ ޙަދީޘްތަކާ ޤުރުއާނުގަ މި އައިސްފައިވާ ޞައްޙަ ޢަޤީދާޔާ ޚިލާފުވެގެން ދާނެ. އާދެ، ފިޤުހީ ޚިލާފްތަކަށް ބަލާލާ ހިނދުގަ، ފިޤުހީ ޚިލާފްތައް މުސްލިމުންގެ މެދުގަ އުފެދުމަކީ އެއީ ހަމަ ވަރަށް ޟަރޫރީ ކަމެއް. އެކަން އެގޮތަށް ހިނގާގެން ދިޔުމަކީ އެއީ ވަރަށް ގިނަ ފަހަރަށް ކަންތައް ވާނެ، އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަން އޮންނަ ވެސް ގޮތް. އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން އެދިޔައީ ޢަޤީދާގެ ޚިލާފަކީ އިސްލާމް ދީނުގަ އެކަމަށް ފުރުޞަތު ދެވޭ ޚިލާފެއް ނޫނޭ. އެހެންނަމަވެސް ފިޤުހީ ޚިލާފްތަކުގަ އެ ޚިލާފަށް ފުރުޞަތު އޮތް ޙާލަތްތަކާ ފުރުޞަތު ނެތް ޙާލަތްތައް އަޅުގަނޑުމެން ތަފާތުކޮށް ދެނެގަންނަން ޖެހޭ. ޢާއްމު ގޮތެއްގަ ފިޤުހީ ކަންކަމޭ އަޅުގަނޑުމެން މި ބުނަނީ، އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ގަބޫލު ކުރުންތަކާ ގުޅިފާ ނެތް، އަޅުގަނޑުމެންގެ ޢަމަލުން އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ އަޅުކަންތަކާ ގުޅޭ އެންމެހާ ޙުކުމްތަކަށް. އެއީ އަޅުގަނޑުމެން ނަމާދު ކުރި ކަމުގަ ވީނަމަވެސް، ނުވަތަ މުޢާމަލާތެއްގެ ގޮތުގަ ދޭދޭ ދެމީހެއްގެ ދެމެދުގަ ވިޔަފާރި ކުރި ކަމުގަ ވީނަމަވެސް، ނުވަތަ ޢުޤޫބާތެއްގެ ގޮތުގަ މީހަކަށް ޙުކުމެއް ކަނޑައަޅަން ޖެހުނު ކަމުގަ ވީނަމަވެސް، އެއީ އިސްލާމީ ފިޤުހާ ގުޅޭ ކަންކަން. އެހެންވީމަ، ޢަމަލުތަކުގެ މައްޗަށް ބިނާވާ ޙުކުމްތަކުގަ ޚިލާފު އުފެދިގެން ދިޔުމަކީ އެއީ މުސްލިމުންގެ މެދުގަ އަބަދުވެސް އޮންނަ ކަމެއް. އެހެން ނަމަވެސް، އެ ޚިލާފު ކުޑަކުރެވޭތޯ އަޅުގަނޑުމެން ބަލަންޖެހޭ. ފިޤުހީ ޚިލާފުތަކަށް ބަލާ ހިނދުގަ، ކީރިތި ޤުރުއާނުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގަ ޞަރީޙަކޮށް އަންގަވާފައިވާ އެއްވެސް ކަމަކާ މެދު މުސްލިމުންގެ މެދުގަ ޚިލާފެއް ނުވެވޭ. ކީރިތި ޤުރުއާނުގެ ޞަރީޙަ ނައްޞަކާ ނުވަތަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞަޙީޙަ ޙަދީޘް ބަސްފުޅެއްގެ ޞަރީޙަ ނައްޞެއްގަ ވާ ކަމަކާމެދު ޢާއްމު ގޮތެއްގަ މުސްލިމުންގެ މެދުގަ ޚިލާފު އުފެދިފައެއް ނުވެއެވެ. އަދި ހަމަ އެހެންމެ ދީނުގެ ބޮޑެތި ކަންކަމުގަ، ބޮޑެތި ކަންކަމުގެ ގޮތުގަ ކަނޑައެޅުއްވާފައިވާ ކަންތައްތަކުގަވެސް މުސްލިމުންގެ މެދުގަ ޚިލާފެއް އުފެދިގެންނެއް ނުދޭ. އެއާ ޚިލާފަށް ފިޤުހީ ގިނަ މައްސަލަތަކަށް ބަލާ ހިނދުގަ، އިޖްތިހާދަށް ދޫކޮށްލެވިފައިވާ ވަރަށް ގިނަ މައްސަލަތަކުގަ ބައެއް ފަހަރު ޚިލާފް އެބަ އުފެދޭ. ޒަމާން ބަދަލުވެގެން އައުމާއެކީ އަޅުގަނޑުމެންނަށް އަލަށް ކުރިމަތިވާ ކަންކަމުގަ ފިޤުހު ޢިލްމުވެރިން އެކަންކަމުގެ ޙުކުމް ނެރެ ދެއްވާ ހިނދުގަ އަޅުގަނޑުމެންނަށް ޚިލާފާ ވަރަށް ގިނަ ފަހަރަށް އެބަ ބައްދަލުވޭ. ހަމަ އެފަދައިން ދީނުގަ ޝަރުޢު ކުރައްވާފައިވާ ބައެއް ކަންކަމުގަ އޭގަ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ ބަލާ ހިނދު، އެއް ރައުޔު، ދެ ރައުޔު، ތިން ރައުޔު ވެސް އަޅުގަނޑުމެންނާ ބައްދަލުވެދާނެ. ޢިލްމުވެރިންގެ މެދުގަ އެންމެ ރަނގަޅު ގޮތާ މެދު ވަރަށް ގިނަ މައްސަލަތަކުގަ ޚިލާފު އުފެދިފަ ހުރެދާނެ. އެހެންވީމަ، މިފަދައިން އަންނަ ފިޤުހީ ޚިލާފުތަކުގަ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ މެދުގަ ޚިލާފު އުފެދިފަ މިއޮތީ. އެހެންނަމަވެސް މީ ޠަބީޢީ ކަމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "فإنه من يعش منكم بعدي فسيرى اختلافا كثيرا." ތިމަން ކަލޭގެފާނަށް ފަހުގަ ދެން ތިޔަބައިމީހުން ކުރެ ދުނިޔޭގަ އުޅޭ ބަޔަކަށް ވަރަށް ގިނަ އިޚްތިލާފްތައް ފެންނާނެ. "فعليكم بسنتي وسنة الخلفاء الراشدين المهديين." ފަހެ އެދުވަހުން ތިޔަބައިމީހުންނަށް އޮތީ ތިމަން ކަލޭގެފާނުގެ ސުންނަތުގަ ވަރުގަދަޔަށް ހިފައިގެން ތިބުމޭ، އަދި ތިމަން ކަލޭގެފާނުގެ ޚަލީފާއިންގެ ސުންނަތުގަ އެމީހުން އުޅުއްވި ގޮތުގަ ތިޔަބައިމީހުން ވަރުގަދަޔަށް ހިފައިގެން ވުމޭ. އެހެންވީމަ، މިގޮތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިވަނީ އުއްމަތުގަ އަންނާނެމޭ ޚިލާފުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފަ. އާދެ، މިހާ ހިސާބުން މި ޚިލާފު އުފެދެން މެދުވެރިވާ ބައެއް ސަބަބުތަކަށް ބަލާލަމާތޯ. ޚިލާފު އުފެދެން މެދުވެރިވާ ސަބަބުތަކުގެ ތެރެއިން އެއް ސަބަބަކީ މީ އަޅުގަނޑުމެން އިންސާނުންގެ މެދުގަ މި ހުންނަ ވިސްނުމުގެ ތަފާތު. މީ ހަމައެކަނި ދީނީ ޢިލްމުވެރިންގެ މެދުގަ އޮންނަ ޚިލާފެއް ނޫން. ތިބޭފުޅުންގެ ތެރެއިން ބޭފުޅަކު ބައްޔެއް ވެގެން ޑޮކްޓަރަކަށް ދައްކާ ކަމުގަ ވާނަމަ، އެއް ޑޮކްޓަރު ދޭ ލަފަޔާ ޚިލާފަށް އަނެއް ޑޮކްޓަރަކު ލަފާ ދީފާނެ. ހަމަ އޭގެ ރައުޔާ ދިމާ އިދިކޮޅަށް އިތުރު ޑޮކްޓަރެއް ކާރިއަށް ގޮސްފި ކަމުގަ ވާނަމަ، އެ ޑޮކްޓަރު ވެސް ހަމަ އެގޮތަށް އެ ރައުޔާ ޚިލާފަށް ލަފާ ދީފާނެ. އެހެމަ، މި އިންސާނާގެ މި ވިސްނުމުގަ މި ހުންނަ ތަފާތުގެ ސަބަބުން މި ޚިލާފު އުފެދެން މެދުވެރިވޭ. އޭނަ ލިބިފަ ހުންނަ ޢިލްމާ، އޭނަ ކިޔެވި ދާއިރާޔަކާ، މިކަންކަމުގެ ސަބަބުން ވެސް މި ވިސްނުމަށް ބަދަލު އާދޭ، މި ވިސްނުމުގެ ސަބަބުން އެ އިޚްތިލާފު އުފެދުމަށް މެދުވެރިވެގެންދޭ. މީ އިއްޔެއަކު މިއަދަކު ފެށިގެން އައިސްވާ ކަމެއް ނޫން. ހަމައެކަނި ޑޮކްޓަރުންނެއް ނޫން. އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ. މަންމަޔާ ބައްޕަ ދަރިފުޅަކު ތަރުބިއްޔަތު ކުރުމުގަ ބައެއް ފަހަރު މިގޮތަށްތޯ ކަންތައް ކުރާނީ، މަންމަ ބޭނުންވާ ގޮތާ ޚިލާފަށް ބައްޕަގެ ރައުޔު އައިސްދާނެ. މީ އަޅުގަނޑުމެންނަށް ފެންނަ ކަންތައްތައް. އެހެމަ މި ޚިލާފަކީ މީ ހަމައެކަނި ދީނުގެ ޢިލްމުވެރިންގެ މެދުގަ އޮންނަ ޚިލާފެއް ނޫން. އަޅުގަނޑުމެން ވިސްނާލަމާ، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ސިޔާސީ ހާލަތު، ސިޔާސީ މައިދާނުގަ އުޅޭ އެކަކަށް ފެންނަ ރައުޔެއް ނޫން އަނެކަކަށް މި ކަމުދަނީކީ. އޭނަ އެ ހުއްޖަތްވެސް ދައްކާ، ދަލީލުވެސް ދައްކާ. އެހެމަ މި ޚިލާފު އެބަ އޮތް ހުރިހާ ދާއިރާއެއްގަވެސް. މީ އިންސާނާގެ ވިސްނުމުގެ ތަފާތުން އަންނަ ޚިލާފެއް. މީގެ މިސާލެއް އަޅުގަނޑު ކިޔާދޭނަން. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ދުވަސްވަރު އެކަލޭގެފާނު ދުނިޔޭގަ ހުންނަވަނިކޮށް ހިނގާދިޔަ ހާދިސާއެއް. އާދެ، ބަނީ ޤުރައިޟާގެ ހާދިސާއެއް. އެކަލޭގެފާނު އަޙްޒާބު ހަނގުރާމަ ނިންމަވާލެވުމަށް ފަހުގަ އެކަލޭގެފާނު އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނަށް ޙަދީޘް ކުރައްވަނީ، "لا يصلين أحد العصر إلا في بني قريظة. لا يصلين أحد العصر إلا في بني قريظة." އެއްވެސް ބޭފުޅަކު، އެއްވެސް ބޭފުޅަކު ޢަޞުރު ނަމާދު ނުކުރައްވައްޗޭ ބަނީ ޤުރައިޟާޔަށް ގޮސް މެނުވީ. މި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ގޮތް އަޞްޙާބު ބޭކަލުންނަށް ފަހުމް ވީ ކިހިނެއްތޯ؟ އެއްބަޔަކަށް ފަހުމް ވީ ޙަޤީޤަތުގަ އެކަލޭގެފާނުގެ މުރާދު، އެކަލޭގެފާނު އެގޮތަށް ވިދާޅުވީ އެ ދަތުރު އަވަސް ކުރެއްވުމަށްޓަކާ. އެހެމަ ދަތުރުމަތީގަ ޢަޞުރު ވަގުތު ވީމަ އެބޭފުޅުން ވިދާޅުވީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މުރާދަކީ މިއޭ. އެހެމަ އެބޭފުޅުން ދަތުރުމަތީގަ ޢަޞުރު ނަމާދު ކުރެއްވި. އަނެއްބާ ބޭފުޅުން ވިދާޅުވީ ނޫނެކޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ގަސްދަކީ އެތަނަށް ގޮސް މެނުވީ ޢަޞުރު ނަމާދު ނުކުރުމޭ. އެހެމަ އެބޭފުޅުން ވަޑައިގެން އަސުރު ނަމާދު ފާއިތުވުމަށް ފަހުގަ، އެ ވަގުތުވެސް ފާއިތުވުމަށް ފަހުގަ އެ ބޭފުޅުން އަސުރު ނަމާދު ކުރެއްވި. މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މި ޙަދީޘް ފަހުމް ވުމުގަ މި ބޭކަލުންނަށް އެ ދިމާވި ކަންތައް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް މި ޚަބަރު ލިބިވަޑައިގެން އެކަލޭގެފާނު ވިދާޅުވަނީ، އެކަލޭގެފާނު މިން އެއްވެސް ބޭފުޅަކަށް މި ޚަބަރު ދެއްވުމުން އެކަލޭގެފާނު މިން އެއްވެސް ބަޔަކަށް ކުޑަމީސް ބަހެއް ވިދާޅެއް ނުވެ، އެއްވެސް އެއްޗެއް ވިދާޅު ނުވެ ދޫކުރެއްވި. ވިސްނާވަޑައިގަންނަވާ. މީ އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ އަޞްޙާބޭކަލުންނަށް އެކަން މެދުވެރިވީ ކީއްވެގެންކަން. އެހެން އެއްވެސް ބަޔަކަށް އެއްވެސް އެއްޗެއް ވިދާޅު ނުވެ އެކަލޭގެފާނު ދޫކުރެއްވި. މީ ފުރަތަމަ ކަންތައް. ދެވަނަ ކަންތައްތަކަށް ބަލާލަމާ ހިނގާ ޚިލާފު އުފެދެން މެދުވެރިވާ ސަބަބުތަކުގެ ތެރެއިން. ޙަދީޘް ފޯރާފާ ނުވުން. އަޅުގަނޑުމެން އެނގޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަވަހާރަވުމަށްފަހުގަ އެކަލޭގެފާނުގެ އަޞްޙާބުން އެކި ކަންކޮޅުތަކަށް ފެތުރުނު. އެކަލޭގެފާނު އުޅުއްވި ދުވަސްވަރުވެސް އެކަލޭގެފާނުގެ އަރިހުގަ އަބަދާ އަބަދު ހުރިހާ ޞަޙާބީންނަކަށް ނުތިބެވޭ. އެހެންވީމަ، އެއްބޭކަލަކަށް އިވިވަޑައިގެންފަވާ ޙަދީޘެއް އަނެއްބޭކަލަކަށް އިވިވަޑައިގެންފައެއް ނެތް. މިކަހަލަ ކިތަންމެ ޙާދިސާތަކެއް އެބަހުރި، އޭގެން ދެތިން ޙާދިސާއަކަށް އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އެންމެ ފުރަތަމަ ޚަލީފާ އަބޫބަކުރުގެފާނުގެ ޒަމާނުގަ އެކަލޭގެފާނުގެ ޚިލާފަތުގަ ހިނގާދިޔަ ޙާދިސާއެއް. އެކަލޭގެފާނުގެ އަރިހަށް އަންނަނީ އެއްދުވަހަކު އަންހެނެއް މާމައެއް އައިސް އެކަލޭގެފާނާ ސުވާލު ކުރައްވަނީ، ތަރިކަ މުދަލުން މާމަޔަށް ލިބޭ މިންވަރާ މެދުގަ އެބައި ހޯދުމަށްޓަކާ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައެއް ނުގަންނަވައޭ، ﷲ ތަޢާލާގެ ފޮތުން މާމަޔަކަށް އެއްވެސް މިންވަރެއް ކަނޑައެޅިފަވާތަނެއް. ހަމަ އެގޮތަށް ތިމަން ކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަވައޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގައިވެސް މާމަޔަކަށް ތަރިކަ މުދަލުން އެއްވެސް މިންވަރެއް ކަނޑައެޅިފަ ވާކަމެއް. އެހިނދުގަ އެކަލޭގެފާނު ނުކުމެވަޑައިގެން އަޞްޙާބު ބޭކަލުންނާ ސުވާލު ކުރައްވަނީ އެކަމާ ބެހޭގޮތުން. އެހިނދުގަ މުޣީރާ ބުނު ޝުޢުބާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ހުންނަވަނިކޮށް، އެކަލޭގެފާނު ތި މައްސަލާގަ ޙުކުމް ކުރެއްވިއޭ، މާމަޔަށް ދެއްވިއޭ މުދަލުގެ ހަބާކުޅަ އެއްބައި. އެހިނދުގަ އެކަލޭގެފާނު އައްސަވަނީ މި ކަން އެނގިވަޑައިގަންނަވާ އެހެން ޞަޙާބީއެއް އެބަހުރި ހެއްޔޭ؟ އެހިނދުގަ މުޙައްމަދު ބުނު މަސްލަމާ ރަޟިޔަﷲ ޢަންހު ތެދުވެވަޑައިގެން ވިދާޅުވަނީ އާދޭހޭ. އެހިނދުގަ އެކަލޭގެފާނު މާމަޔަށް ހަބާކުޅަ އެއްބައި ދެއްވި. އަދި ޙަދީޘް ފޯރުމާއެކު، ޙަދީޘް ލިބުމާއެކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ ހިއްޕަވާ އެގޮތަށް ޢަމަލު ކުރެއްވި. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚަލީފާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާގެ ޚަލީފާ، ދެވަނަ ޚަލީފާ ޢުމަރުގެފާނު. ޢުމަރުގެފާނުގެ ޒަމާނުގައި ހަމަ މިފަދަ މައްސަލައެއް ހިނގާދިޔަ. އެއީ އަބޫ މޫސާ އަލް އަޝްޢަރީ އެކަލޭގެފާނު ޢުމަރުގެ ރަޟިޔަﷲ ޢަންހުގެ ގެކޮޅަށް ވަޑައިގެން އިޒުނައަށް އެދި ވަޑައިގަންނަވަނީ އެ ގެޔަށް ވެދެވަޑައިގަތުމަށް. އޭރު ޢުމަރުގެފާނު އުޅުއްވަނީ ވަރަށް ބޮޑަށް މަޝްޣޫލުވެ ވަޑައިގެން، އެކަލޭގެފާނަށް އެޔަކަށް ޖަވާބެއް ނުދެއްވުނު. ތިން ފަހަރު އިޒުނައަށް އެދިވަޑައިގަތުމަށް ފަހުގަ އެކަލޭގެފާނު އެނބުރި ވަޑައިގަންނަވަނީ. އެހިނދުގަ ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެ ކުރެއްވި މަސައްކަތެއް ނިންމަވާލެވުމަށް ފަހުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ ގޭތެރޭގަ ތިއްބެވި ބޭފުޅުންނަށް ޢަބްދުﷲ އިބްނު ޤައިސް އިޒުނައަށް އެދިވަޑައިގެންނެވި ނޫން ހެއްޔޭ؟ އޭނަޔަށް ދަންނަވާށޭ އެތެރެއަށް ވެދެވަޑައިގަތުމަށް. އެހިނދުގަ އެކަލޭގެފާނަށް ދެންނެވެނީ އެނބުރި ވަޑައިގެންފިޔޭ. އެހިނދުގަ އެކަލޭގެފާނު ކަންތައް ކުރަން ކިހިނެއް؟ މީ ޚަލީފާ، އެކަލޭގެފާނު ޚަލީފާ ކަމުގެ ދުވަސްވަރު ހިނގާދިޔަ ހާދިސާއެއް. އެހެން އެކަލޭގެފާނަށް އެނގިވަޑައެއް ނުގަންނަވާ ތިން ފަހަރު އިޒުނައަށް އެދިވަޑައިގަތުމަށް ފަހުގަ ޖަވާބު ނުލިބިއްޖެ ކަމުގަ ވާނަމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްގަ އޮންނަނީ އެނބުރި ދާން ކަމެއް. އެހެން އެކަލޭގެފާނު ނުކުމެވަޑައިގެން އަޞްޙާބު ބޭކަލުންނަށް ސުވާލު ކުރައްވަނީ އެކަމާ ބެހޭ ގޮތުން. އެހިނދުގަ އެބޭކަލުން ދަންނަވަނީ ތިމަން ބޭކަލުންގެ ތެރެއިން އެންމެ ހަގު ބޭކަލަށޭ ތިކަމާ ބެހޭ ގޮތުން ޖަވާބެއް ދެއްވަން އެނގިވަޑައިގަންނަވާނީ. އަބޫ ސަޢީދުން ޚުދުރީ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނަށް އެ ޙަދީޘް ބަޔާން ކޮށްދެއްވަނީ. އެހިނދުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މި ޙަދީޘް ތިމަން ކަލޭގެފާނަށް ފާއިތުވެގެން ގޮސްވަނީ ތިމަން ކަލޭގެފާނު ވިޔަފާރީގަ އުޅުއްވުމުގެ ސަބަބުންނޭ. އެހެމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ މި އެބޭކަލުން އެ ހުރިހާ ވަގުތު ހޭދަ ނުކުރެވުމުގެ ސަބަބުން ބައެއްފަހަރު ޙަދީޘް ފޯރާފަ ނުވަނީ، ޙަދީޘް ފޯރުމާއެކު، ޙަދީޘް ލިބުމާއެކު އެބޭކަލުން އެޔަށް ރުޖޫޢަވެވަޑައިގަންނަވަނީ. އެހެމަ މީ އެއް ސަބަބު، މި އިޚްތިލާފު ވާން މެދުވެރިވާ ސަބަބު. އަދި މީގެ ހަމަ މިކަހަލަ ސަބަބެއް މިއޮތީ ތިންވަނަ ސަބަބަކަށް، އެއީ ޙަދީޘް ސާބިތު ނުވުން. އެ ޙަދީޘް ސާބިތު ކުރުމުގަ، ޙަދީޘް ޞައްޙަ ކުރުމުގަ އެކި ޢިލްމުވެރިން ގެންގުޅުއްވާފަވަނީ އެކި އުޞޫލުތައް، އެކި މަންހަޖުތައް އަސްލު. އެހެންވީމަ، އެއްބޭކަލެއްގެ ގާތުގަ އެ ޞައްޙަ ޙަދީޘެއް، އަނެއްބައި ބޭކަލުންގެ ގާތުގަ އެ ޞައްޙަ ޙަދީޘެއް ނޫންކަމަށް އެ ބޭކަލުން ބުރަވެވަޑައިގަންނަވަނީ. މިކަމުގެ ސަބަބުން އިޚްތިލާފު އުފެދުމަށް މެދުވެރިވެގެންދާ ސަބަބެއްކަމުގަ މިކަން ވެސް ވެގެން މިދަނީ. އެހެމަ މި ޞައްޙަ ވުމާ ޞައްޙަ ނުވުމުގެ މައްޗަށް ޙުކުމް މި ބިނާވަނީ އެއްކަލަ ޙަދީޘް ޞައްޙަ ވެއްޖެ ކަމުގަ ވާނަމަ އެއީ އެބޭކަލުންގެ މަޒްހަބު، ޞައްޙަ ނުވެއްޖެ ކަމުގަ ވާނަމަ އެއީ އެބޭކަލުންގެ މަޒްހަބު. އެހެންވީމަ މި ޚިލާފު އުފެދިގެން މިއަންނަނީ. އާދެ، ޚިލާފު އުފެދޭ ބައެއް އިތުރު ސަބަބުތަކަށް ބަލާލާ ހިނދުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވާނެ ކަމަކީ، ބައެއް ފަހަރު ޢަރަބި ބަހުގަ ބޭނުންކުރެވޭ ލަފްޒުތަކުގަ ތަފާތު ގިނަ މާނަތައް ދޭހަވާ ގޮތަށް ހުރުމުގެ ސަބަބުން ވެސް ބައެއް ކަންކަމުގެ ޙުކުމް ދެނެގަތުމުގަ އެބަ ޚިލާފު އުފެދޭ. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުން ޙުކުމްތައް ނަގާ ހިނދު، ކީރިތި ޤުރުއާނަކީ ވެސް އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަކީ ވެސް ޢަރަބި ބަހުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފާވާ އެއްޗެއް. ޢަރަބި ބަހުގަ ބައެއް ލަފްޒުތަކުގަ ތަފާތު ގިނަ މާނަ ނެގޭތީވެ ޚިލާފު އެ ކުރިމަތިވާ ބައެއް ޙާލަތްތައް އެބަހުރި. އެގޮތުން އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގެ އާޔަތަކަށް ބަލާލާއިރު، އެކަލާނގެ އަންގަވާ ވަޙީ ކުރައްވަނީ، "والمطلقات يتربصن بأنفسهن ثلاثة قروء." ވަރިކުރެވޭ އަންހެނުން އެމީހުންގެ ޢިއްދަޔާ ބެހޭގޮތުން މި އާޔަތުގަ ބަޔާންކުރައްވަނީ، އެބައިމީހުން ޢިއްދާގެ ގޮތުގަ ތިބޭނީ ثلاثة قروء، ތިން ޤުރޫގެ މިންވަރުގެ. ޤުރޫގެ މާނަޔަކީ ކޮބާތޯ ބަލާ ހިނދުގަ، ޝަރުޢީ ގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅަކުން އަޅުގަނޑުމެންނަށް މި އާޔަތުގަ އޮތް ޤުރޫގެ މުރާދަކީ ކޮބާކަން އެނގޭކަށް ނެތް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅަކުން ތަފްސީރުގަ އަޅުގަނޑުމެންނަށް އެ ލަފްޒުގެ މުރާދު އެނގެން ނެތިއްޔާ، ދެން އަޅުގަނޑުމެން ޖެހެނީ ބަހުގަ އެ ބަސް ބޭނުން ކުރާ ގޮތަށް ދާން. ބަހުގަ އެ ބަސް ބޭނުން ކުރާ ގޮތުގަ އޭގެ މާނަޔާ ހަމަޔަށް ދާއިރު، ثلاثة قروء، ތިން ޤުރޫގެ މިންވަރޭ އޮންނަ ބަސްފުޅުގެ މާނަ ޢަރަބި ބަހުގަ ދެގޮތަކަށް އެބަ ނެގޭ. އަލްޤުރޫ މި ލަފްޒު އެބަ ކިޔާ ޙައިޟުގެ ދުވަސްވަރަށްވެސް އަދި ޠާހިރުކަމުގެ ދުވަސްވަރަށްވެސް ބަހުގަ އެބަ ބޭނުންކުރޭ. އެހެންވީމަ އެއީ އެކި ފަހަރު ބަސް ބޭނުންކުރާ ހިނދު އެ ބޭނުންކުރަމުންދާ ޖުމްލާގަ ހުންނަ އިތުރު ކަންކަމަށް ބަލާފަ އެ ބަސް އެ ބޭނުންކޮށްފަ ވަނީ ޠުހުރުގެ މާނާގަތޯ ނުވަތަ އެ ބަސް ބޭނުންކޮށްފަ އެވަނީ ޙައިޟުގެ މާނާގަތޯ ބެލެން އަންނަނީ. މިގޮތަށް އަޅުގަނޑުމެން މި އާޔަތާމެދު ވިސްނާ އިރުގަ އަޅުގަނޑުމެންނަށް ފެންނާކަށްނެތް، އެނގޭކަށްނެތް، މި އާޔަތުގަ އެ ޤުރޫ އެ ލަފްޒު ބޭނުންކޮށްފަ ވަނީ ޠުހުރުގެ މާނާގަ ކަމެއް ނުވަތަ ޙައިޟުގެ މާނާގަ ކަމެއް. އެހެންވީމަ އެހާ ހިސާބުން އެއް ލަފްޒެއްގަ ތަފާތު މާނަތައް ބޭނުން ކުރެވޭތީވެ، ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދެން މި ވަނީ މި މައްސަލާގަ ކުރިމަތިވެފަ. އެހެންވީމަ މިފަދަ ސަބަބުތައް އެއީ ހަމަ އަޅުގަނޑު ހިތުން ހަމައެކަނި ޢަރަބި ބަހުގައެއް ނޫން، އެއް ލަފްޒަކުން ތަފާތު ގިނަ މާނަ ދޭހަވާ ގޮތަށް ބައެއް ފަހަރު ހުންނަނީ، ދިވެހި ބަހުގަވެސް އަދި އިނގިރޭސި ބަހުގަވެސް އެފަދައިން ކަންކަން އައިސްފަ އެބަވޭ. އެހެންވީމަ ޚިލާފު އުފެދެން މެދުވެރިވި ސަބަބުތަކުގެ ތެރޭގަ މިވެސް ފާހަގަކޮށްލެވޭ އެއް މިސާލު. ހަމައެކަނި މިގޮތަށް އެއް މާނަ ދޭހަވާ ލަފްޒު، ތަފާތު މާނަ ދޭހަވާ އެއް ލަފްޒެއް އޮތުން އެކަންޏެއް ނޫން، ބަހުގެ ގޮތުން ބަލާއިރު ވެސް ޚިލާފު އުފެދެން މެދުވެރިވާ ސަބަބަކީ، އަދި އިތުރު އެހެން ބަހުގެ ޢިލްމުވެރިންގެ މެދުގަ އުފެދޭ ޚިލާފްތައް ހަމަ އެ ޢަރަބި ބަހުން އައިސްފަ ހުރި އާޔަތްތަކާ، ޢަރަބި ބަހުން އައިސްފަ ހުރި ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެން ޙުކުމް ނަގާ ހިނދު އަންނާނެ. އިތުރު އެހެން ސަބަބަކާ ހަމަޔަށް ޖެހިލާއިރު، ބައެއްފަހަރު އަޅުގަނޑުމެންނާ ހަމަޔަށް ފެންނަން އޮތް ދަލީލުގަ ފުށުއެރުމެއް ވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަވީމަ، އެއާމެދު އަޅުގަނޑުމެން ޙުކުމެއް ނެރުމުގަ ބައެއްފަހަރު ޚިލާފުވުންތަކާ އެބަ ކުރިމަތިވޭ. ބޭރުފުށަށް ބަލާ ހިނދު، ފުށުއަރާ ބައެއް އާޔަތްތަކުގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން ވެސް ބައެއްފަހަރު އާޔަތްތައް ފެނިދާނެ. އެ އާޔަތްތަކުގެ މެދުގަ އެ ފުށުއެރުން ފިލުވާ، ދެ އާޔަތަށް އެކުގަ ޢަމަލުކުރާނެ ގޮތާމެދު ފިޤުހު ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދިދާނެ. އެފަދައިން ޚިލާފު އުފެދިއްޖެއްޔާމުން އެއީ ހަމަ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފަކާ ހަމަޔަށް ދާން ފުރުޞަތު އޮތް ކަމެއްކަމުގަ އެކަން އެބަ ވެގެންދޭ. މި އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާނުގެ މިސާލަކަށް ބަލާލާ ހިނދުގަ، ކީރިތި ޤުރުއާނުގެ އެއް އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ މުޚާޠަބު ކުރައްވަމުން، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ އެއީ ހަމަ ކަށަވަރުން ވެސް ސީދާވެގެންވާ ތެދުމަގަށް ހިދާޔަތް ދައްކަވާ ބޭކަލެކޭ. އެހެން އާޔަތެއްގަ ހަމަ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ އިތުރު އެކަލޭގެފާނު ބޭނުން ފަރާތަކަށް ހިދާޔަތް ދެއްކުމުގެ ކުޅަދާނަކަން ލިބިގެންވާ ބޭފުޅެއް ނޫނޭ. ބޭރު ފުށަށް އަޅުގަނޑުމެން މި ދެ އާޔަތުގެ މާނަޔަށް ވިސްނާ ހިނދުގަ ދެ އާޔަތުގެ މެދުގަ އަރާރުންވުމެއް އެބަވޭ. ދެ އާޔަތުގަ ފުށުއެރުމެއް އެބަވޭ. އެހެންނަމަވެސް ހަގީގަތުގަ ފުންކޮށް މި އާޔަތްތަކުގެ މާނަޔާ ހަމަޔަށް ދާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެން އަންނަނީ އެއީ ހަގީގަތުގަ އެ ދެ އާޔަތުގެ ދެމެދުގަ އެއްވެސް ފުށުއެރުމެއް ނުވާކަން. ފުރަތަމަ އާޔަތުގަ ކަލޭގެފާނު ސީދާވެގެންވާ މަގަށް ތެދު ދައްކަވައޭ، ތެދު މަގު ދައްކަވައޭ އެ ބަހުގެ މުރާދެއްކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެ ބަހުގެ މުރާދަކީ އެއީ ހެޔޮކަން ބަޔާންކޮށްދިނުމަށްޓަކާ އެކަމުގެ ދަލީލު ދައްކަވާ އެކަމުގެ އިރުޝާދު ދެއްވުމުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުންނެވި ކަމުގެ ވާހަކަޔަށޭ އެތަނުގަ އެ އިޝާރާތް ކުރައްވަނީ. މިއަށް މިކިޔަނީ ހިދާޔަތު ދަލީލް. ކަމެއްގެ ދަލީލް ނުވަތަ އެކަމުގެ ހުއްޖަތް ބަޔާންކޮށްދިނުމަށްޓަކާ އޮންނަ ހިދާޔަތާ ގުޅޭ ވާހަކަތައް. އެއާ ހިލާފަށް ދެވަނަ އާޔަތުގައި ހިދާޔަތެއް ނުދައްކަވައޭ އޮތް ބަސްފުޅުގެ މުރާދަކީ ހިދާޔަތު ތައުފީޤް. އޭގެ މާނަޔަކީ އޭނަޔަށް އެކަން ކުރުމުގެ ބާރުވެރިކަން ދެއްވުމާ ބެހޭގޮތުންނޭ ދެވަނަ އާޔަތުގަ އެ ބަސް އައިސްފަ އެވަނީ. އެހެންވެ، މިފަދައިން އަޅުގަނޑުމެން ވިސްނާ ހިނދުގަ ބައެއް ފަހަރު ފުށުއަރާ އާޔަތްތައް، ފުށުއަރާ ޙަދީޘްތައް އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގާދާނެ. އެ ޙަދީޘްތަކުން މާނަ ނެގުމުގަ އަޅުގަނޑުމެންނަށް ޚިލާފު އުފެދިފައިވާތީ މި ފެނިގެން ދަނީ. ހަމަ އެގޮތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅުން މީގެ މިސާލަކާ ހަމަޔަށް އަޅުގަނޑުމެން ޖެހިލާ ހިނދު، ލަދުވެތި ގުނަވަނުގަ ބީހުމުގެ ސަބަބުން ވުޟޫ ގެއްލޭނެތޯ ނޫންތޯ މި މައްސަލާގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދިފަ އެބަވޭ. މި މައްސަލާގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ދެ ޙަދީޘް ބަސްފުޅެއް އައިސްފަވޭ. އެއް ޙަދީޘް ބަސްފުޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ ވަނީ، ބޭކަލަކު ކުރި ސުވާލަކާ ގުޅިގެން ލަދުވެތި ގުނަވަނާ ބެހޭގޮތުން، އެއީ ތިބާގެ ގުނަވަންތަކުގެ ތެރެއިން ގުނަވަނެއް ނޫން ހެއްޔޭ؟ އެބަހުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން ދަނީ، އޭނަގެ އެހެން ގުނަވަންތަކުގަވެސް އަތްލީމާ ވުޟޫ ނުގެއްލޭ ފަދައިން، ލަދުވެތި ގުނަވަނުގަ އަތްލުމުން ވެސް ވުޟޫ ނުގެއްލޭނެ ކަމުގެ ވާހަކަ. އެއާ ހިލާފަށް ހަމަ މި މައްސަލާގަ އައިސްފައި ދެވަނަ ޙަދީޘާ ހަމަޔަށް ދާއިރު، މި މައްސަލާގަ އައިސްފައި ދެވަނަ ޙަދީޘްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާންކޮށްދެއްވަނީ، ތިމާގެ ލަދުވެތި ގުނަވަނުގަ އަތްލައިފި މީހާ ފަހެ އޭނާ ވުޟޫ ކުރާ ހުށިކަމެއް. މިފަދައިން. އެހެންވީމަ، މި ދެބަސްފުޅަށް ބަލާ ހިނދުގަވެސް ބޭރުފުށުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް މީގެ ފުށުއެރުންތަކެއް މި ދެ ބަސްފުޅުގަ ވާކަން. އެހެންނަމަވެސް ޢިލްމުވެރިން ވާހަކަ ދައްކަވާ، އެ ދެ ޙަދީޘް ބަސްފުޅުގަ ފުށުއެރުމެއް ނެތްކަން ބަޔާންކޮށްދެއްވާ، ޢިލްމުވެރިން މި ދެ ބަސްފުޅުގެ ދެމެދުގަ ނެރެފައިވާ ޙައްލަކީ، ނުވަތަ ފިޤުހީ އުޞޫލުން ދަންނަވާކަމުގަ ވަނީނަމަ، ތަރްޖީޙު ދެއްވުމަށްޓަކާ ޖަމްޢު ކުރައްވާފައިވާ ގޮތަކީ، ފުރަތަމަ ޙަދީޘް ބަސްފުޅުގަ އެއީ ތިބާގެ ގުނަވަނުން ކުރެ ގުނަވަނެކޭ، އެފަދައިން ވިދާޅުވެފައިވާ ޙަދީޘް ބަސްފުޅުގަ އެ އިޝާރާތް ކުރަނީ، ޝަހުވާނީ އެދުންވެރިކަމުގެ ނިޔަތެއް ނެތި ލަދުވެތި ގުނަވަނުގަ ބީހުނަސްވެސް ވުޟޫ ނުގެއްލޭނެ ކަމުގެ ވާހަކަޔަށޭ. ދެވަނަ ޙަދީޘް ބަސްފުޅުގަ ލަދުވެތި ގުނަވަނުގަ ބީހިއްޖެނަމަ ވުޟޫ ކުރާށޭ ރަސޫލާ ޙަދީޘް ކުރެއްވި އެ ބަސްފުޅުގެ މުރާދަކީ އެއީ، ޝަހުވަތާ އެކު އެ ގުނަވަނުގަ ބީހިއްޖެ ކަމުގަ ވަނީނަމަ ވުޟޫ ގެއްލޭނެ ކަމުގެ ވާހަކަޔަށް އިޝާރާތްކޮށްފަ ވާކަމަށް. އެހެންވީމަ، މިފަދައިން ހުންނަ އެކި އެކި ދަލީލްތަކަށް ބިނާކޮށް ޙުކުމެއް ނެރޭ ހިނދު، ޢިލްމުވެރިންގެ މެދުގަ ވަރަށް ގިނަ ފަހަރަށް ޚިލާފު އުފެދިގެން އެބަދޭ. އެހެންވީމަ، މީ އަޅުގަނޑުމެންނަށް ކުރުގޮތަކަށް މި ދަންނަވާލެވުނީ ޚިލާފު އުފެދޭ ބައެއް މައްސަލަތައް، ބައެއް ސަބަބުތައް. މިނޫނަސްވެސް ހަމަ އަޅުގަނޑުމެންނަށް އަދަދު ނުކުރެވޭހާ ގިނަ ސަބަބުތަކާ ހުރެ، ފިޤުހީ ޢިލްމުވެރިންގެ މެދުގަ އެކި އެކި ފިޤުހީ މައްސަލަތަކުގަ، ޢަޤީދާގެ މައްސަލަތަކުގަ ނޫން، ފިޤުހީ މައްސަލަތަކުގަ ޚިލާފު އުފެދުމަކީ އެއީ އެކަށީގެންވާ ކަމެއް. އާދެ، ޝޭހުވެސް އެ ބަޔާންކުރެއްވި ފަދަ މި ފާހަގަކޮށްލި ހަތަރު ފަސް ސަބަބުގެ އިތުރަށްވެސް ބައިވަރު ސަބަބުތައް އަސްލު އެބަހުރި މި ފިޤުހުގަ އިޚްތިލާފު އުފެދެން މެދުވެރިވާ. ސުވާލަކީ، މިހާ ހިސާބުން މި އިޚްތިލާފު އުފެދުނީމާ، ޚިލާފީ މައްސަލަތަކުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓާނީ ކިހިނެއްހޭ؟ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޚިލާފު އެބަ އޮތްކަން، އުފެދޭކަން، އެއީ އިންސާނީ ޠަބީޢަތެއްކަން. ދެން ސުވާލަކީ ކީއްހޭ ދެން ކީއްހޭ އަޅުގަނޑުމެން ކުރާނީ މި ޚިލާފު އުފެދުނީމަ؟ ކޮން ގޮތަކަށްހޭ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓާނީ؟ އާދެ، މީގެން ދެ ސަބަބެއް ނުވަތަ ދެ ގޮތެއް އަޅުގަނޑު ތިބޭފުޅުންނަށް ކިޔާލަދޭނަން. އެންމެ ފުރަތަމަ ގޮތަކީ އަޅުގަނޑުމެން ދަލީލަށް ރުޖޫޢަވުން. ޚިލާފު އުފެދިއްޖެ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން ބަލާނީ އެކަމުގަ ޞަރީޙަ ދަލީލެއް އެބަ އޮތްތޯ. އެ ޞަރީޙަ ދަލީލެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ ޚިލާފު ފިލާ ދިޔައީ. އެހެމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވާހަކަ ބަޔާން ކުރައްވާ އެ އިލާހުގެ ފޮތުގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ. ތިޔަބައިމީހުންގެ މެދުގަ ކަމަކާމެދު ދެބަސްވުން އުފެދިއްޖެ ކަމުގަ ވާނަމަ، އެކަމެއް ﷲއަށާ އެ އިލާހުގެ ރަސޫލާއަށް ރައްދު ކުރާށޭ. ﷲއަށް ރައްދު ކުރުމުގެ މާނަޔަކީ މިތާގަ އެ އިލާހުގެ ފޮތަށް ކީރިތި ޤުރުއާނަށް އެ ރައްދު ކުރުން. މާނަޔަކީ އެ މައްސަލަޔާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތުގަ ނައްސެއް، ޞަރީޙަ ނައްސެއް އައިސް އޮތްތޯ ބެލުން. އެކަމާ ގުޅޭ ނައްސެއް އޮތްކަމުގަ ވާނަމަ އެއަށް ޢަމަލު ކުރުން. އޭގެ ފަހުގަ ދެން އަޅުގަނޑުމެން މި ބަލަން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ، އެކަލޭގެފާނުގެ މަތިވެރި ސުންނަތުގަ ޞަރީޙަ ނައްސެއް ނުވަތަ އެކަމާ ގުޅޭ ނައްސެއް ޞައްޙަ މަގުން ސާބިތުވެގެން އައިސްފަވާ ދަލީލެއް އޮތްތޯ؟ އެ ދަލީލު އޮވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެޔަށް ރުޖޫޢަވީމަ، އެ ޚިލާފުން އަޅުގަނޑުމެން ދުރުވެވުނީ. އެހެން ﷲ ތަޢާލާ އާޔަތުގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، إِن كُنتُمْ تُؤْمِنُونَ بِاللَّهِ وَالْيَوْمِ الْآخِرِ. އެއީ ތިޔަބައިމީހުން ﷲއާ އާޚިރަތް ދުވަހަށް އީމާންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭ ގޮތެއް، އެ އަޅުގަނޑުމެން ރުޖޫޢަވާން ޖެހޭ އެއްޗަކީ. ذَٰلِكَ خَيْرٌ، އެއީ އެންމެ ހެޔޮވެގެންވާ ގޮތަކީ، وَأَحْسَنُ تَأْوِيلًا، އެންމެ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެން މި ދީނުގެ ކަންކަމުގަ އުޅެން ވެއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ މި ދީނަށް ތަބާވާން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޢަމަލުކޮށް ތަބާވާން ޖެހޭ ގޮތަކީ މީ. މީ ފުރަތަމަ ގޮތް. އޭގެ ފަހުގަ އަޅުގަނޑުމެންނަށް ނުފެނުނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތުންނާ އެ އިލާހުގެ ރަސޫލާގެ ސުންނަތުން ދެން އަޅުގަނޑުމެން ރުޖޫޢަވާން ޖެހޭނީ ޢިލްމުވެރިންގެ ބަސްފުޅުތަކަށް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ފޮތުގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، فَاسْأَلُوا أَهْلَ الذِّكْرِ إِن كُنتُمْ لَا تَعْلَمُونَ. ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަމުގަ ވާނަމަ، އެނގޭ މީހުންނަށް، ދަންނަ މީހުންނަށް ސުވާލު ކުރާށޭ. ސުވާލުކޮށް އެބައިމީހުންގެ ގާތުން އަހާ އޮޅުން ފިލުވާށޭ. އެހެން އަޅުގަނޑުމެން މި ރުޖޫޢަވާން ޖެހެނީ ޢިލްމުވެރިންނަށް. އެ ޢިލްމުވެރިންގެ ބަހަށް ރުޖޫޢަވީމަ އަޅުގަނޑުމެންނަށް އެއްކަލަ ޚިލާފުން ދުރުވެގަތުމަށް މަގުފަހިވެގެން ދާނެ. އާދެ، އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން އެދިޔައީ ފިޤުހީ ޚިލާފެއް ކުރިމަތި ވެއްޖިއްޔާމުން އަޅުގަނޑުމެން ޢަމަލު ކުރަން އޮތް މައިގަނޑު ގޮތްތަކުގެ ތެރެއިން ބައެއް ގޮތްތައް. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އެނބުރި މި ރުޖޫޢަވަނީ ދަލީލަށް. ދަލީލަށް ރުޖޫޢަވުމުގެ ކުޅަދާނަކަން އަޅުގަނޑުމެން ކުރެ ގިނަ ބޭފުޅުންގެ ކިބާގަ ނެތީމަ، ދެން އެހިސާބުން ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން މި ކޮންމެސް ޢިލްމުވެރިޔަކާ ސުވާލު ކުރަނީ، ޢިލްމުވެރިޔަކާ ސުވާލުކޮށް، އެ ޢިލްމުވެރިޔެއްގެ ބަހަށް އަޅުގަނޑުމެން މި ތަބާވަނީ. އެއަށްފަހު ދެން އޮތީ ކޮން ސްޓެޕެއްތޯ ބަލާލާ ހިނދުގަ، އަޅުގަނޑުމެންނަށް ދަލީލާ ހަމަޔަކަށް ނުދެވުނު، ޢިލްމުވެރިންނާ އަޅުގަނޑުމެން ސުވާލު ކޮށްފިން. ޢިލްމުވެރިންނާ ސުވާލު ކުރުމާ އެކު، އެކި ޢިލްމުވެރިންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މައްސަލައެއްގަ ތަފާތު ޖަވާބުތަކެއް ލިބިއްޖެ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެން ޢަމަލު ކުރާނީ ކިހިނެއް ހެއްޔޭ؟ މީގަ ޢަމަލު ކުރަން އޮތްގޮތަށް ބަލާލާ ހިނދުގަ، ޢިލްމުވެރިން އެބަވޭ ތިން އިރުޝާދެއް ދެއްވާފަ. އަންނަނިވި ތިން ގޮތުން ކުރެ ކޮންމެސް އެއްގޮތަކަށް ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދިފަ، އެކި ޢިލްމުވެރިން އެކި ގޮތަށް ވިދާޅުވާ ކަމުގަ ވަނީނަމަ، ތިމާ އޭގަ ތަބާވާނެ ގޮތް ނިންމުމަށްޓަކާ އަންނަނިވި ތިން ގޮތުން ކުރެ ކޮންމެސް އެއްގޮތެއް އިޚްތިޔާރު ކުރާށޭ ޢިލްމުވެރިން އެބަވޭ އިރުޝާދުތަކެއް ދެއްވާފަ. އޭގެ ތެރެއިން ފުރަތަމަ ގޮތަކީ، ޚިލާފު އުފެދިފައިވާ މައްސަލައެއްގަ އަޅުގަނޑުމެން އެންމެ ގިނަ ޢިލްމުވެރިންގެ ބަހަށް ތަބާވުން. މައްސަލައެއްގެ ޚިލާފު އުފެދުނު އިރުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މީ ހުއްދަ ކަމެކޭ، އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ މުސްތަޙައްބު ކަމެކޭ، އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ މަކުރޫހަ ކަމެކޭ. އެހެން ވެއްޖާ އެ ޙާލަތުގަ އެއްގޮތަކީ އެންމެ ގިނަ ޢިލްމުވެރިންގެ ބަހަށް އަޅުގަނޑުމެން ތަބާވުމޭ. ކީއްވެތޯ ގިނަ ޢިލްމުވެރިންގެ ބަހަށް އަޅުގަނޑުމެން ތަބާވާންވީ؟ އެއީ ޙައްޤު ނުވަތަ ރަނގަޅު ގޮތް ގިނަ ފަހަރަށް އޮންނާނީ ގިނަ ޢިލްމުވެރިންގެ ބަހާ އެއްގޮތަށްކަން އަޅުގަނޑުމެންގެ ބުއްދިއަށް ގަބޫލު ކުރެވޭތީވެ. އެހެންވީމަ ގިނަ ޢިލްމުވެރިންގެ ބަހަށް ތަބާވުމަކީ އެއީ އަޅުގަނޑުމެންނަށް އެކި ޢިލްމުވެރިން އެކި ގޮތަށް ވިދާޅުވާ ކަމުގަ ވަނީނަމަ ޢަމަލު ކުރެވިދާނެ ގޮތެއް. އެހެންނަމަވެސް ހަނދުމަފުޅު ބަހައްޓަން ޖެހޭނެ ބައެއްފަހަރު ގިނަ ޢިލްމުވެރިން ވިދާޅުވެފައިވާ، ޚާއްޞަކޮށް ފިޤުހު އުފެދިގެން އައި ޒަމާނުގަ، ފިޤުހީ މަޒްހަބްތައް ލިޔެވިގެން ދިޔަ ޒަމާނުގަ، އެ ޒަމާނުގަ އެކި އެކި ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދިފަ ހުރި މައްސަލަތަކުގެ ތެރެއިން ގިނަ ޢިލްމުވެރިން ވިދާޅުވެފައިވާ ގޮތް ނޫން އެހެން ގޮތެއް ބައެއް މައްސަލަތަކުގަ އެއީ ރަނގަޅު ގޮތްކަމުގަ ވެދާނެ. އެ ކީއްވެތޯ؟ ގިނަ ޢިލްމުވެރިން ފިޤުހީ މަޒްހަބްތައް އުފެދިގެން އައި ޒަމާނުގަ އެބޭފުޅުންނާ ހަމަޔަށް ފޯރާފާ ނުވާ ޙަދީޘެއް އޭގެ ފަހުން އެބޭފުޅުންނާ ހަމަޔަށް ފޯރާފަ އޮވެދާނެ. އޭރުގަ އިނގިފާ ނުވާ ޢިލްމެއް އޭގެ ފަހުން އައި ޢިލްމުވެރިންނަށް އިނގިފަވެދާނެ. އެހެންވީމަ ބައެއް މައްސަލަތަކުގަ ބައެއް ފަހަރު ގިނަ ޢިލްމުވެރިންގެ ގޮތް ދޫކޮށް، މަދު ޢިލްމުވެރިން ވިދާޅުވާ ގޮތްވެސް އެއީ ރަނގަޅު ގޮތްކަމުގަ ވުމުގެ ފުރުޞަތު އެބައޮވޭ. އެހެންނަމަވެސް، ޢާއްމު ގޮތެއްގަ ޚިލާފު އުފެދި، އެކި ޢިލްމުވެރިން އެކި ބަސް ވިދާޅުވާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ޢަމަލު ކުރަން އޮތް އެއްގޮތަކީ ގިނަ ޢިލްމުވެރިންގެ ބަހަށް އަޅުގަނޑުމެން ތަބާވުން. ދެވަނަ ގޮތަށް ބަލާލާއިރު، ދެވަނަ ގޮތަކީ އެކި ޢިލްމުވެރިންގެ ފަރާތުން އެކި ބަސް އަޅުގަނޑުމެންނަށް ލިބޭ ކަމުގަ ވަނީނަމަ، ދެވަނަ ގޮތަކީ އެ ހުރިހާ ޢިލްމުވެރިން ކުރެ އެންމެ ތަޤްވާވެރިކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަ ޢިލްމުވެރިއެއްގެ ބަހަށް ތަބާވުން. އެއީ އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވިދާނެ ގޮތެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا إن تتقوا الله يجعل لكم فرقانا. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވާ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤާއި ބާޠިލް ވަކިވުމުގެ މަގު ދައްކަވާނެ. އެހެންވީމަ، ޢިލްމުވެރިން ކުރެ އެ މައްސަލާގަ އެންމެ ރަނގަޅަށް ވިދާޅުވާނެ ކަމަށް، ނުވަތަ އެންމެ ރަނގަޅަށް އެ ބަސް ބުނުމުގެ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފާ ހުންނާނީ އެންމެ ތަޤްވާވެރި ބޭފުޅަކަށްކަން އަޅުގަނޑުމެންނަށް މި އާޔަތުގެ ދަށުން އެބަ ދަލީލު ނެގޭ. އެހެންވީމަ އެއްގޮތަކީ އެ ޢިލްމުވެރިން ކުރެ ބޭރުފުށަށް ފެންނަ ފެނުމަށް ބަލާފަ އަޅުގަނޑުމެން ތަޤްވާވެރިކަން ދުނިޔަވީ ޙަޔާތުގަ މިންކުރާނެ. އެގޮތަށް މިންކުރުމަށްފަހު ކޮންމެސް އެއް ޢިލްމުވެރިއެއްގެ ބަހަށް ތަބާވުން އެއީ އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވޭނެ ދެވަނަ ގޮތަކީ. ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދިފަ އެކި ޢިލްމުވެރިން އެކި ވާހަކަ ވިދާޅުވާނަމަ، އަޅުގަނޑުމެން ޢަމަލު ކުރަން އޮތް ތިންވަނަ ގޮތަކީ، ކުރިންވެސް އަޅުގަނޑުމެންނަށް މިތަނުގަ އަޑު އިވިގެން ދިޔަ ގޮތޭ. އެހެން އަޅުގަނޑުމެން ބަލާނީ އެ މައްސަލައެއްގަ އެންމެ ޢިލްމުވެރި ކަމަށް ލަފާ ކުރެވެނީ ކޮން ބޭފުޅެއްގެ ބަހެއްތޯ. ބައިވަރު ޢިލްމުވެރިން އެބަ ތިބި. މައްސަލައެއް ވަކި ޚާއްޞަ މައްސަލަޔަކާ ބެހޭގޮތުން ވާހަކަ ދައްކަނީ، މި މައްސަލަޔާ މެދު ދިރާސާކޮށްފަ ތިބި ޢިލްމުވެރިންނަށް ބަލާހިނދު، މިވެނި ޢިލްމުވެރިޔަކަށް މި މައްސަލާގަ އެހެން ޢިލްމުވެރިންނަށްވުރެ ބޮޑަށް ޢިލްމު ލިބިފާ ވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ވަންޏާ، އެ މައްސަލަޔާ ބެހޭގޮތުން އެންމެ ޢިލްމުވެރި ބޭފުޅަކާ އަޅުގަނޑުމެން ސުވާލުކޮށް އެ ބަހަށް ތަބާވެވިދާނެ. އެހެން އަޅުގަނޑުމެން ތަބާވެއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް އެ ޢަމަލު ކުރެވުނީ ހަމަ އިސްވެ ދެންނެވުނު އެއް އާޔަތާ އެއްގޮތަށް، فاسألوا أهل الذكر إن كنتم لا تعلمون. ތިޔަބައިމީހުންނަށް ނޭނގޭނަމަ ޢިލްމުގެ އަހުލުވެރިންނާ ސުވާލު ކުރާށޭ. ޢިލްމުގެ އަހުލުވެރިންނާ ސުވާލު ކުރުމުގެ މުރާދަކީ، ޢިލްމުގެ އަހުލުވެރިންނާ ސުވާލުކޮށް، އެބޭފުޅުން ދެއްވާ އިރުޝާދާ އެއްގޮތަށް އަޅުގަނޑުމެން ތަބާވުން. އެހެންވީމަ، ފިޤުހީ ގޮތުން އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭ ގޮތުގެ ޚުލާޞާއަކީ، އަބަދުވެސް އަޅުގަނޑުމެން އަޅުވެތި ވާން ޖެހެނީ ދަލީލަށޭ، ޤުރުއާނަށޭ، ސުންނަތަށޭ. ޤުރުއާނާ ސުންނަތް އަޅުގަނޑުމެންނަށް އިނގެން ނެތިއްޔާ، ދެން އަޅުގަނޑުމެން ޖެހެނީ ޢިލްމުވެރިޔަކާ ސުވާލު ކުރާށޭ، ޢިލްމުވެރިއެއްގެ ބަހަށް އަޅުގަނޑުމެން ތަބާވާށޭ. ޢިލްމުވެރިންގެ ބަހަށް އަޅުގަނޑުމެން ތަބާވުމަށްޓަކާ ސުވާލު ކުރާ ހިނދު، އެކި ޖަވާބުތައް އަޅުގަނޑުމެންނަށް ލިބެންޏާ، އަޅުގަނޑުމެންނަށް ތިން ގޮތެއް އެބައޮތޭ. އެއްގޮތަކީ ގިނަ ޢިލްމުވެރިންގެ ބަހަށް ތަބާވުން، އަނެއްގޮތަކީ އެންމެ ތަޤްވާވެރިކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަ ޢިލްމުވެރިޔާގެ ބަހަށް ތަބާވުން، އަނެއްގޮތަކީ އެންމެ ޢިލްމުވެރިކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަ ޢިލްމުވެރިޔާގެ ބަހަށް ތަބާވުން. އާދެ، އަޅުގަނޑުމެންނަށް މި ހުރިހާ ޚިލާފްތަކެއް ހުރި ކަމުގަ ވާނަމަވެސް، އަޅުގަނޑުމެންނަށް އެކުގަ އުޅެވިދާނެތޯ މީ ސުވާލަކީ. އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކާ ތަޅާ ނުފޮޅާ ނުވަތަ އަރާރުން ނުވެ އަޅުގަނޑުމެންނަށް އުޅެވިދާނެތޯ؟ އާދެ، ޝައްކެއްވެސް ނެތް. އަޅުގަނޑުމެންނަށް އުޅެވިދާނެ. އެކަމު އަޅުގަނޑުމެން އެކަމަށް އެގޮތަށް އުޅެން ބޭނުންވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންތައްތަކެއް ގަބޫލު ކުރަން. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ކަމަކީ، މި އިޚްތިލާފު ނޫފެދި ނޫޅެވޭނެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރުން. އެ އިޚްތިލާފު އުފެދުނު ކަމުގަ ވާނަމަވެސް އެކުވެރި ވެވިދާނެކަން ގަބޫލު ކުރުން. ބައެއް މިސާލުތަކަށް ބަލަމާ، ޞަޙާބީންގެ ދުވަސްވަރު އެ ޞަޙާބީން އުޅުއްވި އެކުވެރިކަން. އެއްބޭކަލަކު އަނެއްބޭކަލެއްގެ މެދުގަ މި އިޚްތިލާފު ހުރި އިރުވެސް، އެބޭފުޅުން ވަރަށް އެކުވެރިކަމާއެކު އުޅުއްވި. އެއްބޭފުޅަކު އަނެއްބޭފުޅަކަށް އިޙްތިރާމުކޮށް، އެއްބޭފުޅަކު އަނެއްބޭފުޅަކު ދެކެ ލޯބިވެ، އެއްބޭފުޅަކު އަނެއްބޭފުޅަކަށް ގަދަރުކޮށް އުޅުއްވި. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އުޅެވޭނެ. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ ގަބޫލުކުރަން މި ޚިލާފު އޮންނާނެކަން، އަޅުގަނޑުމެންނަށް އުޅެވޭނެކަން. ޞަޙާބީންގެ މެދުގަ އުފެދިފަވާ ޚިލާފުތަކުގެ ތެރެއިން ބައެއް މިސާލުތައް މިހާރު ވެސް ހިނގައްޖެ. އޭގެ ތެރެއިން އިތުރު މިސާލެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އާދެ، ބަދުރު ހަނގުރާމަ ނިމުމަށްފަހުގަ، ބަދުރު ހަނގުރާމާގަ ހައްޔަރު ކުރެވުނު ބައެއް އަސީރުންގެ މައްސަލަ. މި މައްސަލާގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޞްޙާބޭކަލުންނާ މަޝްވަރާ ކުރެއްވީމަ، އަޞްޙާބު ބޭކަލުން ތެރެއިން ބައެއް ބޭކަލުން ދެއްވި ޖަވާބު، އެއްބޭކަލަކު ދެއްވި ޖަވާބާ އަނެއްބޭކަލަކު ދެއްވި ޖަވާބު ތަފާތު. ޚާއްޞަކޮށް އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނު ދެއްވި ޖަވާބު. އަބޫބަކުރުގެފާނު އެކަލޭގެފާނު ހިޔާލު ދެއްވަނީ ފިދިޔައިން އަތުލުމަށްފަހުގަ އެބައިމީހުން މިނިވަންކޮށް ދޫކޮށްލުމަށް. ޢުމަރުގެފާނު ވިދާޅުވަނީ، ނޫނެކޭ، އެއީ ﷲގެ ޢަދުއްވުންނޭ. އެހެން ވެއްޖެއްޔާ ތިމަންމެންގެ ވެސް ޢަދުއްވުންނޭ. އެހެމަ އޮތް ގޮތަކީ ޤަތުލު ކުރުމޭ. އެހެންނަމަވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނިންމެވީ އަބޫބަކުރުގެފާނުގެ އެ ރައުޔާ އެއްގޮތަށް. އެބޭފުޅުންގެ މެދުގަވެސް މި ޚިލާފު ހުރި އިރު، އެބޭފުޅުން އުޅުއްވީ އެކުވެރިކަމާ އެކުގަ. އެހެމަ މީ އަސްލު އަޅުގަނޑުމެންނަށް އެ އުޅެވޭނެކަން ދަލީލުކޮށްދޭ ވަރުގަދަ ރަމްޒެއް. އާދެ، އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން އެދިޔައީ ޞަޙާބީންގެ މެދުގަ ޚިލާފު އުފެދިފަ ވެޔޭ. އެހެންވީމާ، މި ޚިލާފު އުފެދުމަކީ މީ ވަރަށް ޟަރޫރީ ކަމެކޭ. އަޅުގަނޑުމެންނާ ބައްދަލު ވާނެ ކަމެކޭ. ޞަޙާބީން ކެތްކުރަން އެއަށްވުރެ މާތް ބޭކަލުންގެ މެދުގަވެސް ޚިލާފު އުފެދިފަ ހުރިކަން އަޅުގަނޑުމެންނަށް ސީރަތްތަކުން އެބަ އެނގެންދޭ. އަޅުގަނޑުމެންނަށް އިނގޭ ދާވޫދު ޢަލައިހިއްސަލާމާ ސުލައިމާނުގެފާނާ ދެބޭކަލުން މައްސަލައެއްގަ ޙުކުމް ކުރައްވަނީ. އެއްބޭކަލަކު ޙުކުމް ކުރެއްވި ގޮތަކަށް ނޫން، އަނެއްބޭކަލަކު އެ މައްސަލާގަ ފަހުން ޙުކުމް ކުރައްވަނީކީ. އެހެންވީމަ، ނަބިއްޔުން ރަސޫލުންގެ މެދުގަވެސް މިފަދަ ބައެއް މައްސަލަތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ޚިލާފް ލައްވާފަ، އެކަލާނގެ ޙިކުމަތުގެ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް މީގެން އެބަ އެނގެންދޭ. އެހެންވީމަ، ނަބިއްޔުންގެ މެދުގަވެސް އެފަދައިން ޚިލާފު އުފެދޭ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ މެދުގަވެސް ޚިލާފު އުފެދުމަކީ އެއީ މާ ޟަރޫރީ ކަމެއްކަމުގަ ވާނެ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް އިވޭނެ ބުނާތީވެ، ކީރިތި ޤުރުއާން އެއީ ﷲ ބާވާލެއްވި ފޮތްކަމުގަ، އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަކީ އެއީ އެކެއްޗެއްކަމުގަ ވީހިނދުވެސް، ކީއްވެ ހެއްޔޭ އެކި ޢިލްމުވެރިން އެކި ބަސްތައް ބުނަނީ؟ އެފަދައިން އެކި ޢިލްމުވެރިންގެ ފަރާތުން އެކި ރައުޔުތައް އަންނަ ސަބަބު އަޅުގަނޑުމެންނަށް މިތަނުގަ ކޮންމެސް ވަރަކަށް މި ބަޔާންކޮށްދެއްވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޚިލާފުން ލައްވާފަ. އެހެންވީމަ، އިސްތިއުނާފުގެ ދަލީލެއްގެ ގޮތުގަވެސް ބޭނުންކުރަނީ މިދެންނެވި ސުލައިމާނުގެފާނާ ދާވޫދުގެފާނާ ދެބޭކަލުން އެއްމައްސަލައެއްގަ އެއްބޭކަލަކު ޙުކުމް ކުރެއްވި ފަހުން އެއާ ޚިލާފަށް އަނެއްބޭކަލެއްގެ ފަރާތުން ޙުކުމް ކުރުން އައި މައްސަލަ. އެހެމަ އެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ މީ ޟަރޫރީ ކަމެއްކަން އަޅުގަނޑުމެންގެ ތެރޭގަ ވުން. އަޅުގަނޑުމެން ކަހަފް ސޫރަ ކިޔަވަމުން ދާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ މޫސާ ޢަލައިހިއްސަލާމާ ޚިޟުރު ޢަލައިހިއްސަލާމާ ދެބޭކަލުންގެ މެދުގަ އުފެދުނު ޚިލާފް. އެ ދެބޭކަލުންގެ މެދުގަ ޚިޟުރު ޢަލައިހިއްސަލާމަކީ ޢިލްމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ޙިކްމަތްތެރި މާތް ބޭކަލެއް. އެބޭފުޅާގެ ޢަމަލާ ބެހޭގޮތުން މޫސާ ޢަލައިހިއްސަލާމް އެތައް ގިނަ ސުވާލުތަކެއް ކުރަމުން ދިޔަ. އެބޭފުޅާގެ އެ ޢަމަލަށް ކެތްނުވާ ދަރަޖައަށް ކަންތައްތައް ދިޔަ. އެންމެ ފަހުން ޤުރުއާނުގަ އެ ދެބޭފުޅުން ވަކިވި ކަމުގެ ވާހަކަވެސް، هذا فراق بيني وبينك. ތިމަންމެން ދެމީހުންގެ ދެމެދުގަ، ތިމަންމެން ދެމީހުންގެ ދެމެދުގަ، މޫސާ ޢަލައިހިއްސަލާމާ ޚިޟުރު ޢަލައިހިއްސަލާމާ ދެމީހުންގެ ދެމެދުގަ އެންމެ ފަހުން ވަކިވެގެން ދާންޖެހުނު ސަބަބަކަށްވެސް އެ ޢަމަލުތައް ވެގެން ގޮސްފަ އެވަނީ. އެހެމަ ޚިލާފު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ވަނީ ލައްވާފަ، އެއާ އަޅުގަނޑުމެންނާ ބައްދަލުވާނެ. އަދި ކިއެއްތަ އެއަށްވުރެ އަދި ދުރަށް އަޅުގަނޑުމެން ޖެހިލާ ހިނދު، މަލާއިކަތުންގެ މެދުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚިލާފް ލެއްވި. ތިޔަބޭފުޅުންނަށް އިނގޭނެ އެ މަލާއިކަތުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި އެއްވެސް ކަމަކަށް އުރެދޭ ބައެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ކޮންމެ ކަމެއް ކުރައްވާ ބައެއް. އެހެންނަމަވެސް އެކަލާނގެ ޙިކްމަތްފުޅުން އެމީހުންގެ މެދުގަވެސް ޚިލާފް ލެއްވި. އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޑުއަހާ ޙަދީޘެއް. އެ ޙަދީޘް ބަސްފުޅުގަ 100 މީހުން މަރާފާ ތައުބާވާން ދިޔަ މީހާގެ ވާހަކަ ބަޔާން ކުރައްވަނީ. އޭނަ ތައުބާވުމަށް ފަހުގަ ވަކި ރަށެއްގަ ދިރިއުޅުމަށްޓަކާ އޭނަ ދަތުރުކޮށްދަނިކޮށް މަގުމަތިން އޭނަޔާ މަރާ ބައްދަލުވަނީ. އެހިނދުގަ މަލާއިކަތުން މިއަންނަނީ އޭނަގެ ފުރާނަ ބައްލަވާ. ރަޙްމަތުގެ މަލާއިކަތުން އޭނަގެ ފުރާނަ ހިއްޕަވަން ބޭނުންވި. އަދި ހަމަ އެފަދައިން ޢަޒާބުގެ މަލާއިކަތުން ވެސް އޭނަގެ ފުރާނަ ހިއްޕަވަން ބޭނުންވި. މި ދެބައި މީހުން، މި މަލާއިކަތުން ކުރެ ރަޙްމަތުގެ، އޭނަ ތައުބާވެގެން ދާތީވެ، އޭނަޔަށް އޯގާތެރިކަމަށް އެދި، ރަޙްމަތުގެ މަލާއިކަތުން އޭނަގެ ފުރާނަ ބަލާ ވަޑައިންނެވި ހިނދު، އޭނަޔަކީ އެއީ ވޭތުވެދިޔަ ތަނުގަ ނުރަނގަޅުކޮށް އުޅެފައިވާ މީހެއްކަމުގަ ވާތީ، އޭނަގެ ފުރާނަ ބަލާ ޢަޒާބުގެ މަލާއިކަތުން ވެސް އެބަ ވަޑައިންނެވި. މި ދެބައި މީހުންގެ ދެމެދުގަ މައްސަލަ ޖެހުނު. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަލާއިކަތުންނަށް ޢަމަލު ކުރަންވީ ގޮތް އެންގެވި. އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް އެނގެނީ މީ ޠަބީޢީ ކަމެކޭ. ޚިލާފު އުފެދޭނެޔޭ. އެހެންނަމަވެސް، އެ ޚިލާފާ އެކު ދީނުގަ ޝަރުޢު ކުރައްވާފާވާ ގޮތުގެ މަތިން އަޅުގަނޑުމެން ރަނގަޅަށް އުޅެވޭތޯ، އަބަދުވެސް ދަލީލަށް ރުޖޫޢަ ވެވޭތޯ، ޢިލްމުވެރިންގެ ބަހަށް ރުޖޫޢަ ވެވޭތޯ، އިޚްލާޞްތެރިކަމާއެކީ ތެދުވެރި ނިޔަތުގަ އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭކަން އަޅުގަނޑުމެންނަށް މި ކަންކަމުން އެބަ އެނގިގެން ދޭ. އާދެ، މި ދާއޫދުގެފާނާ ސުލައިމާނުގެފާނުގެ ވާހަކާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވާހަކަ ބަޔާން ކުރައްވާފަ، ﷲ ތަޢާލާ ޒިކުރު ކުރައްވަނީ، ففهمناها سليمان وكلا آتينا حكما وعلما. އެ ދެބޭކަލުންނަށް ވެސް ޙިކުމަތާ ޢިލްމު ތިމަން ﷲ ދެއްވީމޭ. އެހެމަ ދާއޫދުގެފާނު އެ މައްސަލާގަ އެކަލޭގެފާނު ކުރެއްވި ޙުކުމާ ޚިލާފަށް ސުލައިމާނުގެފާނު އަނެއްކާ ޙުކުމް ކުރައްވަނީ. އެހިނދުގަ ދާއޫދުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުން ސުލައިމާނުގެފާނަށް ދަންނަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނުގެ ތި ފަހުމްވުން އިތުރު ކުރައްވާ ބަރަކާތް ލައްވާށޭ. އެހެން މި އެކަލޭގެފާނުގެ އެ ޙުކުމްފުޅާ އެކަލޭގެފާނު ޚިލާފުވީމަ، އެކަލޭގެފާނު ކަންތައްތައް ކުރެއްވި ގޮތް. ދެން އެހެން ކަންތައްތަކަކަށް ބަލާލަމާ ހިނގާ. އަޅުގަނޑުމެން އެކުވެރިވެ އުޅުމަށްޓަކާ، އަޅުގަނޑުމެން އަސްލު ޖެހޭ މި ޚިލާފު މައްސަލައެއް ކަމުގަ ވާނަމަ، ޚާއްޞަކޮށް މުޢުތަބަރު ޚިލާފެއް އުފެދިފަވާ މައްސަލައެއްގަ އެކަކު އަނެކަކުގެ ރައުޔަށް އިޙްތިރާމު ކުރަން. މީގެ މިސާލެއް ބަލާލީމަ ތަންކޮޅެއް ފަސޭހަވެގެން ދާނެ. ބަލަމާ ހިނގާ، ޣައިބަށް ކަށުނަމާދު ކުރުމުގެ މިސާލު. ޣައިބަށް ކަށުނަމާދު ކުރުމަކީ ޢިލްމުވެރިންގެ މެދުގަ ވަރަށް ބޮޑަށް ޚިލާފެއް އޮތް މައްސަލައެއް. އެއްބައި ބޭކަލުން އެއީ ހުއްދަ ކުރައްވާ، އަނެއްބައި ބޭކަލުން އެ ހުއްދައެއް ނުކުރައްވާ. ހުއްދަ ނުކުރާއިރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަށް ކަންތައް ކުރެވޭ ގޮތަކީ، ތިމަންނަ އެ ގަބޫލުކުރާ ރައުޔެއް ނޫނޭ މީކީ. އެހެންވީމަ ތިމަންނަ އެ ކަށުނަމާދު ކުރިޔައެއް ނުދޭނަމޭ. އެހެން މިސްކިތުގަ އެއްކަލަ ސަފުތައް ހަދެމުން ދާއިރުވެސް އެއްކަ ސަފުން ނުވެސް ތެދުވެ، އެ ސަފު މެދުކެނޑުމަށްޓަކާ، އެކަން ކުރިޔަށް ނުދިނުމަށްޓަކާ އޭނަ އެތާ އިށީނދެ މަޑުކުރޭ. އޭނަ އެ ގަބޫލުކުރާ ރައުޔު ހުރިހާ އެންމެން އެޔަށް ތަބާވުމަށް ލާޒިމު ކުރުމުގެ ގޮތުން. އެހެން އަޅުގަނޑުމެން ކަންތައް ކޮށްގެން ނުވާނެ. ހަގީގަތުގަ މުޢުތަބަރު ޚިލާފެއް އެކަމުގަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އަނެކާގެ ރައުޔަށް ޖެހޭނެ އިޙްތިރާމު ކުރަން. އެ އިޙްތިރާމު ނުކުރެވޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހައްތަހާ އުފެދިގެން ދާނީ ބައިބައިވުން. އެހެންމަ އެޔަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޖެހޭ އިޙްތިރާމު ކުރަން. އަދި ހަމަ އެފަދައިން އަޅުގަނޑުމެން މި ޚިލާފީ މައްސަލަތަކުގަ ގެންގުޅެން ޖެހޭ އަޚްލާޤީ ބައެއް ސިފަތަކަށް ބަލާލާ ހިނދުގަ، އަޅުގަނޑުމެން ވަކި މަޒްހަބަކަށް ތަޢައްޞުބުވެގެން ވަކި މަޒްހަބަކަށް ތަބާވާކަށް ނުވާނެ. ޝައްކެއް ނެތް، އިސްވެ އަޅުގަނޑުމެންނަށް ދެންނެވުނު ވާހަކަތަކުގެ އަލީގަ އަޅުގަނޑުމެންނަށް ދީނުގެ ކަމެއް އޮތްގޮތް އޮޅުންފިލުވުމަށްޓަކާ އަޅުގަނޑުމެން ބަލާ ހިނދު ކޮންމެސް އެއް މަޒްހަބެއްގެ އޮތް ގައުލަކަށް ނުވަތަ ރައުޔަކަށް އަޅުގަނޑުމެންނަށް ތަބާވެވިދާނެ. އެހެންނަމަވެސް، އެ ރައުޔަށް އެ ގައުލަށް އަޅުގަނޑުމެން ތަބާވާ ތަބާވުމަކީ އެއީ، އެ މަޒްހަބަކަށް ތިމާ ތަޢައްޞުބުވެގެން، އެ މަޒްހަބަކަށް ދޭންޖެހޭ ގަދަރަށްވުރެ ބޮޑު ގަދަރެއް ދީގެން އަޅުގަނޑުމެން ތަބާވާ ތަބާވުމަކަށް އަޅުގަނޑުމެން ހަދާގެންނެއް ނުވާނެ. ކީރިތި ޤުރުއާނާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަރީޙަ ބަސްފުޅުތަކަށް ވުރެ އަޅުގަނޑުމެން ވަކި މަޒްހަބެއް އިސްކޮށްގެންނެއް ނުވާނެ. ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، ޞައްޙަ ޙަދީޘެއްގަ މިފަދައިން އޮވެޔޭ، އެގޮތަށް އަޅުގަނޑުމެން ކުރެ ޢިލްމުވެރިޔަކު ކަމެއްގަ ބަޔާން ކޮށްދިނީމާ ވެސް ބައެއް ބޭފުޅުން އެބަ ބުނޭ، އެކަމަކު ވެސް ތިމަންނަމެންނަށް އިނގެނީ މި މަޒްހަބުގަ އޮންނަނީ މިގޮތޭ، މަޒްހަބުގަ އޮންނަ ގޮތަށޭ ތިމަންނަމެން ޢަމަލު ކުރާނެ. އެފަދައިން ބުނާތަން. އަދި ބައެއް ފަހަރު މިފަދަ ކަންކަމުގަ އުފެދޭ އަރާރުން ވުމުގަ އަޅުގަނޑުމެން ކުރެ މީހެއްގެ ދުލުން ބުނަން ނުވާ ކަހަލަ ބަސްތައް ވެސް އެބަ ބުނޭ. މީ ވަރަށް ހިތާމަހުރި ކަމެއް، ދެރަ ކަމެއް. އެއްފަހަރެއްގަ ބޭފުޅަކު ހަމަ ބުނި ވާހަކަ ޢިލްމުވެރިޔަކު ބަޔާންކޮށްދިން، މަލާއިކަތަކު ފައިބާ ވަޑައިގެން ތިކަމުގެ ޙުކުމް މިއާ ޚިލާފަށް ބުންޏަސް ތިމަންނަ ތިގޮތަކަށް ޢަމަލެއް ނުކުރާނަމޭ. އެހެން މީ ވަރަށް ދެރަ ބަސްތަކެއް އަޅުގަނޑުމެންގެ ދުލުން ބޭރުކުރާ. މިފަދަ ޚިލާފީ މައްސަލައެއްގަ އަދި އެހާ ހަމަޔަކަށް އަޅުގަނޑުމެން ދާކަށް ވެސް ނުޖެހޭ. އަޅުގަނޑުމެން ވަކި މަޒްހަބަކަށް ތަބާވާ ވުން އެއީ ޤުރުއާނާ ސުންނަތުގަ އޮންނަ ގޮތް ނުވަތަ އެހެން މަޒްހަބެއްގެ މީހަކު ބަޔާންކުރާ ގޮތާ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން އިޙްތިރާމް ކުޑަކޮށް، އެހެން ގޮތެއް ކުޑަކޮށްލާ ދަރަޖައަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ހުރެގެން ނުވާނެ. އަޅުގަނޑުމެން އިޙްތިރާމް ކުރަން ޖެހޭނެ. ދެންމެ ޢަބްދުލް ޤާދިރުގެ ވާހަކައިގަ އެ ފާހަގަވެގެން ދިޔަ ފަދައިން. އަޅުގަނޑުމެން ހުރިހާ މަޒްހަބަކަށް ބަލާލާއިރު ވެސް، މަޝްހޫރު މިއޮންނަނީ ހަތަރު މަޒްހަބެއް، ޙަނަފީ މަޒްހަބާ، މާލިކީ މަޒްހަބާ، ޙަންބަލީ މަޒްހަބާ، ޝާފިޢީ މަޒްހަބް. ކޮންމެ މަޒްހަބެއްގެ ޢިލްމުވެރިޔާގެ ކިބައިން، އެ މަޒްހަބެއް ނިސްބަތްވާ ޢިލްމުވެރިންގެ ކިބައިން ވެސް އައިސްފަ ހުރި ބަސްތަކަށް ބަލާލަންޏާމުން، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅެއް ޞައްޙަވެގެން ތިމަންނަޔާ ހަމަޔަށް އަތުވެއްޖެއްޔާ، ތިމަންނަގެ ބަހަކީ އެ ޙަދީޘް ބަސްފުޅުގެ ބަހޭ މިމޭރުމުން މި ހުރިހާ ޢިލްމުވެރިން ވެސް ވަނީ ވާހަކަ ދައްކަވާފަ. އެހެންވީމަ ޝާފިޢީގެފާނު ވިދާޅުވި ބަސްފުޅު، إذا صح الحديث فهو مذهبي. ޙަދީޘް ބަސްފުޅެއް ޞައްޙަވެގެން އައިސިއްޔާ، ތިމަން ކަލޭގެފާނުގެ ބަހެއް ނޫނޭ ބަހަކީ، އެ ޙަދީޘް ބަސްފުޅުގެ ބަހާ އެއްގޮތަށޭ އަޅުގަނޑުމެންގެ ޢަމަލު ބަހައްޓަން ޖެހެނީ، އެފަދައިން ޝާފިޢީގެފާނު ވިދާޅުވެފަ ވަނީ. އެހެން ބަސްފުޅެއްގަ ތިމަންނަގެ ޤައުލު، ތިމަންނަގެ ރައުޔު ފާރަށް ޖަހާށޭ، ޖަހާފާ ޙަދީޘް ބަސްފުޅު ޞައްޙަވެގެން އައިސް، އެ ޙަދީޘް ބަސްފުޅުގަ އޮތް ގޮތަށް ޢަމަލު ކުރާށޭ، މިގޮތަށް ވިދާޅުވަނީ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެކުވެރިކަމާއެކީ އުޅެވޭތޯ މީގަ ބަލަން ޖެހޭނެ. އަނެކާގެ ރައުޔަށް ދެންމެ އަޅުގަނޑުމެންނަށް އަޑުއިވުނު ފަދައިން އަޅުގަނޑުމެން އަނެކާގެ ރައުޔަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ބަހެއްކަމުގަ ވާން ޖެހޭނީ، ތިމަންނަ މި މައްސަލާގަ ފިޤުހީ ގޮތުން މި ގަބޫލުކުރާ ގަބޫލު ކުރުމަކީ އެއީ، ތިމަންނަގެ ގާތުގަ ތިމަންނަ ގަބޫލުކުރާ ރަނގަޅު ގޮތެއް. އެހެން ނަމަވެސް، އެގޮތް އެއީ ފަހަރުގަ ގޯސް ގޮތްކަމުގަ ވެސް ވެވުން އެކަށީގެންވެޔޭ. އެހެން އިމާމް ޝާފިޢީގެފާނުގެ ވަރަށް މަޝްހޫރު ބަސްފުޅެއް އޮންނާނެ. ތިމަން ކަލޭގެފާނުގެ ރައުޔަކީ އެއީ ތިމަންނަގެ ގާތުގަ ޞައްޙަ ރައުޔެއް. އެކަމަކު، މި ރައުޔު ގޯސް ވުމުގެ އިޙްތިމާލް އެބައޮތޭ. އަދި ތިމަން ނޫން އަނެކާގެ ރައުޔަކީ ތިމަންނަގެ ގާތުގަ އެއީ މި މައްސަލާގަ ރަނގަޅު ރައުޔެއް ނޫނޭ. އެކަމަކު، އެ ރަނގަޅު ވުމުގެ އިޙްތިމާލު އޮންނާނެޔޭ. އެހެންމަ އެގޮތަށް އަޅުގަނޑުމެން އަނެކާޔަށް އިޙްތިރާމްކޮށް، ފިޤުހީ އެއްވެސް ރައުޔެއް އެއީ އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ކުޑަކޮށްލާ ރައުޔަކަށް ހަދާގެންނެއް ނުވާނެ. ކީރިތި ޤުރުއާނާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތާ ޞަރީޙަކޮށް ޚިލާފުވެގެން މީހަކު ބުނާ ބަހެއް ފިޔަވާ. ޞަރީޙަކޮށް ޚިލާފުވެފައިވާ، ޤުރުއާނާ ސުންނަތާ ޚިލާފުވެފައިވާ ރައުޔަކަށް އަޅުގަނޑުމެން އިޙްތިރާމް ކުރާކަށެއް ނުވެއްޖެހޭ. އެހެންނަމަވެސް އެފަދަ މީހަކާވެސް އަޅުގަނޑުމެން މުޢާމަލާތްކޮށް ވާހަކަ ދައްކަން ޖެހެނީ، އެމީހެއްގެ ޤަދަރަށް ކުޑަ ނުވާފަދައިން، އެމީހަކާ ތިމާޔާ ދެމެދު އިތުރު މައްސަލަތަކެއް އުފެދިގެން ނުދާ ފަދައިން. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މި އެކުވެރިކަމުގަ އުޅެން ބޭނުން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ހަވާ ނަފްސަށް ތަބާވުން ޖެހޭ ދޫކޮށްލަން. ހަވާ ނަފްސަށް ތަބާވެގެން ނުވާނެ. ހަވާ ނަފްސަށް ތަބާވުމޭ މި ބުނާ ބަހުގެ މާނަޔަކީ، މިސާލަކަށް އޭނަ ކަމެއް ކުރަން ވީމަ، އެ ކަމަކާ ގުޅިގެން އެކަން އޭނަ ހުއްދަ ކުރަނީ، އެކަން އޭނަ ނުކުރަން ވީމަ، އެއީ ހުއްދަ ނޫން ކަމެއް ކަމުގަ ނިންމަނީ. މިސާލަކަށް ބަލަމާ ހިނގާ، މި ފިރިހެނާގެ ފަލަމަސްގަނޑު އެއީ އައުރައެއްތޯ؟ އޭނަ ފުޓުބޯޅަ ކުޅެން ވީމަ، ސޯޓު ލާން ވީމަ އޭނަ ބުނަނީ ނޫނެކޭ ތިމަންނަ ގަބޫލު ކުރަނީ އެއީ އައުރައެއް ނޫން ކަމަށޭ. އެކަމު ފުޓުބޯޅަ ކުޅުން ހުއްޓާލާފަ އެހެން ކަމެއް ކުރަން ވީމަ، ދެން އޭނަ ކުޅެން ނުދާން ވީމަ، އޭނަ ބުނާ ތިމަންނަ ގާތުގަ މިހާރު އެ ރައުޔަކީ ފަލަމަސްގަނޑަކީ އައުރައެއް ކަމަށް ބުނާ ރައުޔެއް. އޭނަގެ ހަވާ ނަފްސާ އެއްގޮތަށް އޭނަ ބޭނުންވާ އެއްޗެއް ނަގައިގެން އޭނަ ބޭނުންވާ ގޮތަކަށް މި އިޚްތިލާފްތަކާ ކުޅެ އެއަށް ޢަމަލު ކުރަމުން މިދަނީ. އެހެން އަޅުގަނޑުމެން މި ބުނަނީ އެއީ ހަވާ ނަފްސަށް ތަބާވުމޭ. އަސްލު ހަވާ ނަފްސަށް އަޅުގަނޑުމެން ތަބާވެގެން ނުވާނެ. އަޅުގަނޑުމެން ޖެހޭނީ އަސްލު ހެޔޮ ގޮތް ހޯދަން، ރަނގަޅު ގޮތް ހޯދަން އިޚްލާޞްތެރިކަމާއެކުގަ މަސައްކަތް ކުރަން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، وأن هذا صراطي مستقيما. މިއީ ތިމަން ﷲ ގެ މަގަކީ، هذا صراطي مستقيما، ސީދާވެގެންވާ، ސާފުވެގެންވާ މަގަކީ. ولا تتبعوا السبل، ތިޔަބައިމީހުން ތަބާ ނުވާށޭ އެ މަގު ފިޔަވާ އެހެން މަގުތަކަށް، އެހެން މަގުތަކަށް ތަބާވެއްޖެ ކަމުގަ ވާނަމަ ކިހިނެއް ވެގެން މިދަނީ؟ އެއްކަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮންނަ އެކުވެރިކަމަށް ބުރޫއަރާ ބައިބައިވެގެން މިދަނީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، فتفرق بكم. އޭރުން ތިޔަބައިމީހުން ވަކިވަކިވެގެން ބައިބައިވެގެން ހިނގާދާނެ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ބަޔާންކޮށްދެއްވާފަވާ ދީނުގެ ޞައްޙަ ގޮތް، ރަނގަޅު ގޮތް ހޯދުން އަޅުގަނޑުމެންގެ އަސްލު ޢަޒުމަކަށް ވާންވާނީ، މަޤްޞަދަކަށް ވާންވާނީ. އާދެ، ޚިލާފީ މައްސަލަތަކުގަ ހަމަ އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭ އިތުރު ގޮތަކަށް ބަލާ ހިނދުގަ، ޚިލާފީ މައްސަލަތަކުގަ ތިމާ ނިންމާ ނުވަތަ ތިމާ ގަބޫލުކުރާ ރައުޔު އަނެކާގެ މައްޗަށް އަޅުގަނޑުމެން ލާޒިމް ކޮށްގެންނެއް ނުވާނެ. ޚިލާފީ މައްސަލައެއް އުފެދުނީމަ، އޭގަ ހުރި މުޢުތަބަރު ހުރިހާ ރައުޔަކަށް ޢަމަލުކުރުމުގެ ފުރުޞަތު އަނެކާޔަށްވެސް އޮންނާނެ. އަނެކާގެ މައްޗަށް ތިމާ ގަބޫލުކުރާ ގޮތް ލާޒިމް ކުރުމަކީ އެއީ ވަރަށް ދެރަ ކަމެއް. އަޅުގަނޑުމެންނަށް ތާރީހަށް ބަލާލާއިރު މީގެ ބައެއް މިސާލުތައް ފެނިގެން އެބަދޭ. އިމާމް މާލިކް ވަރަށް ޢިލްމުވެރި ބޭފުޅެއް. މުވައްޠާއޭ ކިޔުނު ފޮތެއް އެންމެ ފުރަތަމަވެސް ޙަދީޘް ފޮތެއްގެ ގޮތުގަ މަޝްހޫރުކޮށް ޖަމާކުރެވިގެން ދިޔައީ. އެ މުވައްޠާގަ ވަރަށް ގިނަ ޙަދީޘް ބަސްފުޅުތަކާއެކީ ފުރަތަމަ ޖަމާކުރެވުނު ޙަދީޘް ފޮތްކަމުގަ ވީމަ އެހިސާބުން އޭރު ހުންނެވި ޚަލީފާ އެ މުވައްޠާޔަށް ވަރަށް ބޮޑު އިސްކަމެއް ދޭން ބޭނުންވި. އެފަދައިން ބޭނުންވެގެން އިމާމް މާލިކް ގެންނަވާ ވިދާޅުވަނީ، ތިމަން މި މުވައްޠާގެ ކޮޕީތަކެއް ހައްދަވާނަމޭ، ހައްދަވާފަ އެކި ރަށްތަކަށް ފޮނުއްވާނަމޭ، އެކި ރަށްތަކަށް ފޮނުމަށްފަހު މީސްތަކުންނަށް އަންގާނަމޭ، އިމާމް މާލިކު ލިޔުއްވާފާވާ މުވައްޠާޔާ އެއްގޮތަށޭ ތިޔަބައިމީހުންގެ ޢަމަލުތައް ހުންނަން ޖެހޭނެ. އެހިނދު އިމާމް މާލިކް ވިދާޅުވީ، އެގޮތަށް އެއްގޮތަކަށްވެސް ޢަމަލު ނުކުރުމަށް. ތިމަން ލިޔުއްވި، އެ އިމާމް މާލިކް ލިޔުއްވި މުވައްޠާގެ ޞަޙީޙު ޙަދީޘްތަކެއް އިމާމް މާލިކް އެއްކޮށް ޖަމާ ކުރެއްވިއޭ. އެހެން ނަމަވެސް، އެކިއެކި ރަށްތަކަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން ދަތުރުކޮށް، އެކި ހިސާބުތަކުގަ އެކިއެކި ޞަޙާބީންގެ ފުށުން ޢިލްމު އެކި މީހުންނަށް ލިބިފާވަނީ އެކި މިންވަރަށޭ. އެކިއެކި ޞަޙާބީންގެ ޢަމަލުތަކަށް ތަބާވެ، ތަފާތު ޢަމަލުތައް އެކި ޤައުމުތަކުގަ އެކި ގޮތްގޮތަށް ކުރަވަމުން ދެޔޭ. އެހެން ދަނިކޮށް، ވަކި ޚާއްޞަ ގޮތެއް މީސްތަކުންގެ މައްޗަށް ލާޒިމް ކުރުމަކީ އެއީ ރަނގަޅު ގޮތެއް ނޫންކަމުގަ އިމާމް މާލިކް ވިދާޅުވަނީ އޭރުގެ ޚަލީފާޔަށް. އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ، ވަކި ރައުޔަކަށް އެހެން ތިމާ ގަބޫލުކުރާ ރައުޔު އަނެކާޔަށް ލާޒިމް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޢަމަލު ކުރާކަށް ނުވާނެކަން. މީގެ ކުޑަ އިތުރު އެހެން މިސާލަކަށް ވެސް އަޅުގަނޑުމެން ދަމާ ހިނގާ. މިސާލަކަށް އަޅުގަނޑުމެން ނަމާދު ކުރަން ފަށާފަ، ފާތިޙާ ސޫރަތް ކިޔަވާ ހިނދު، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް، މީ ފާތިޙާ ސޫރަތުގެ އާޔަތެއްތޯ ނޫންތޯ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދޭ. އަދި އެ ޚިލާފުގެ އިތުރަށް އެއީ އާޔަތެއް ކަމުގަ ވިޔަސް ނުވިޔަސް ވެސް، އެ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔާނީ ބާރަށްތޯ މަޑުންތޯ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދިގެން އެބަދޭ. މިސާލަކަށް، އަޅުގަނޑު ގަބޫލު ކުރަނީ އެއީ ފާތިޙާ ސޫރަތުގެ އާޔަތެއް ކަމަށް. އެހެންވީމަ އެހިސާބުން އަޅުގަނޑު މި ބުނަނީ، ދެން މި މިސްކިތުގަ ޖަމާޢަތުގަ އިމާމްވެ ނަމާދު ކުރާ އެހެން މީހުން ވެސް ފާތިޙާ ސޫރަތުގަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަންޖެހޭނީ ބާރަށޭ. އެގޮތަށް އަޅުގަނޑުމެން އަނެކާޔަށް ލާޒިމް ކުރާކަމުގަ ވަނީނަމަ، އިޚްތިލާފީ މައްސަލައެއް، މި މައްސަލާގަ ވަކިގޮތެއް ޞަރީޙަ ނައްޞުން ކަނޑައެޅިގެން ރާޖިޙު ކުރެވެން ނެތި، މުޢުތަބަރު އެކި ރައުޔުތައް ހުއްޓަ، އަޅުގަނޑުގެ ގޮތް އިސްކޮށް، އެހެން މީހާގެ މައްޗަށް ލާޒިމް ކުރަން އުޅުން އެއީ ރަނގަޅު އަޚްލާޤެއް ނޫނޭ، އަޅުގަނޑުމެން ޚިލާފީ މައްސަލަތަކާމެދު ޢަމަލު ކުރަންވީ ގޮތެއް ނޫނޭ. އެހެންނަމަވެސް، އިސްވެ ދެންނެވުނު މައްސަލާގަ އޮބޭ މުހިއްމު އެއް ނުކުތާއެއް. އެއީ ހަމަ ފިޤުހީ ގޮތުން އަންނަ އިތުރު އެހެން ގަވާއިދެއް. އެ ގަވާއިދުގަ އަޅުގަނޑުމެންނަށް މި ބަޔާންކޮށްދެއްވަނީ، އުފެދިފާވާ ޚިލާފު ނައްތާލާ މީހަކީ އެއީ ޙާކިމް މީހާއޭ. ނަމާދު ރަށެއްގަ ގާއިމް ކުރުމަކީ އެއީ ޙާކިމް މީހާ އެކަމަށް، ޙާކިމް މީހާޔާ ގުޅުން އޮތް ކަމެއް. އިމާމުން އައްޔަން ކުރުމާ، ނަމާދު ގާއިމް ނުކުރެވޭ ކަމުގަ ވަނީނަމަ، ނަމާދު ގާއިމް ކުރުމަށް ވަކި މީހަކު ލުމާ، އިމާމަކު އިޚްތިޔާރު ކުރުމާ، އާންމު މަސްލަހަތާ ގުޅިފާވާ ކަމެއް މިކަމަކީ. އެހެން ވެއްޖެއްޔާ، މިފަދަ ކަމަކާ ގުޅިގެން އުފެދޭ ޚިލާފުގަ ވަކިގޮތެއް ނިންމުމުގެ ދައުރު ޙާކިމް މީހާ އެބައޮވޭ. އެހެންވީމަ އިސްލާމީ ދައުލަތެއްގެ ވެރިޔަކަށް ހުރި މީހާ، އޭނަ މި ބަޔާން ކުރަނީ ޚިލާފީ މައްސަލައެކޭ މީ، މި މައްސަލާގަ ތިން ހަތަރު ރައުޔެއް އެބަ އޮވެޔޭ، އޭގެ ތެރެއިން މި ޤައުމުގަ ޢަމަލު ކުރުމަށްޓަކާ ތިމަން މި ކަނޑައަޅަނީ މިވެނި ގޮތެކޭ. އެހެންވީމަ އެގޮތަކަށް ކަނޑައަޅާގެން އެގޮތަކަށް ޢަމަލު ގެންދެވިދާނެ. އެހެންނަމަވެސް އެއާ ޚިލާފަށް ގޭތަކުގަ ތިބެ ނަމާދު ކުރާ މީހުންނަށްވެސް ފާތިޙާ ސޫރަތް ކިޔަވާ ހިނދުގަ، އެ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމަކީ ފާތިޙާ ސޫރަތުގެ އާޔަތެއްކަމުގަ ބަލާގެން ބާރަށް ކިޔަވަން ޖެހެޔޭ، އެގޮތަށް ލާޒިމް ކުރުން އެއީ އަޅުގަނޑުމެން ގެންގުޅެންވާނެ އުސޫލެއް ނޫން. އެހެންވީމަ، މި ނުކުތާއަކީ ވެސް މީ ހަމަ މިކަމުގަ މުހިއްމު ނުކުތާއެއްކަމުގަ އަޅުގަނޑުމެން ދެކެން. އާދެ، ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ބުނީ ގަޑިއެއްހާއިރަށޭ ކުރިއަށް ގެންދާނީ. ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު އަޅުގަނޑުމެންގެ ވާހަކާގަ ވެއްޖެ. އެހެންވީމަ، ދެން މިއޮތް ބައިތައް ތަންކޮޅެއް އަވަހަށް އަޅުގަނޑުމެން ނިންމާލެވޭތޯ ބަލާނަން. ވަރަށް ކުޑަކުޑަ ނުކުތާކޮޅެއް ދެން މިހުރީ. އާދެ، އަޅުގަނޑުމެންނަށް ހެދޭ ބައެއް ގޯސްތައް މި އިޚްތިލާފީ މައްސަލަތަކާ ގުޅިގެން، އެ ބައެއް ގޯސްތަކުގެ ވާހަކަވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ދައްކާލަން. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ހެދޭ ގޯސްތަކުގެ ތެރޭގަ މި ހިމެނެނީ، ޚިލާފު ބަހަނާއަކަށް ދައްކާ އަޅުގަނޑުމެން ދީނަށް ނޫޅުން. ބައެއްފަހަރު ބުނާ ދީނުގެ ހުރިހާ ކަމަކީ ޚިލާފު އޮންނަ ކަމެކޭ. ދެން ތިމަންނައަކަށް ނޭނގޭ ދީނަށް އުޅޭކަށްވެސް. ތިމަންނަ އެހެން ބުނެ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ މައްޗަށް ލާޒިމް ކުރައްވާފަވާ ކަންތައްތަކާވެސް އޭނަ ދުރަށްދަނީ. އެގޮތަށް ޚިލާފު ބަހަނާއަކަށް ހަދާ އަސްލު އަޅުގަނޑުމެން ދީނަށް ނޫޅުމަކީ މީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަވާ ކަންތައްތައް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ދެންމެ މި ބަޔާން ކުރި ގޮތަށް އެ އިޚްތިލާފީ މައްސަލަތަކުގަ އަޅުގަނޑުމެން ޢަމަލުކޮށްފި ކަމުގަ ވާނަމަ، އިންޝާﷲ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ހަމަޖެހުމާ އަމާންކަމާއެކުގަ އުޅެވޭނެ. ހަމަ އެގޮތަށް ޚިލާފު ޙުއްޖަތަކަށް ހަދާފަ، ޚިލާފީ މައްސަލަތަކުގަ ހުރިހާ ގޮތެއް ރަނގަޅުވާނެ ކަމަށް ބުނާ ބުނުން. މިވެސް އަސްލު ރަނގަޅު ވާހަކައެއް ނޫން. ދެންމެ އަޅުގަނޑުމެން ފާހަގަކޮށްފިން. ބައެއްފަހަރު ޢިލްމުވެރިން އެކަ ދަލީލު ނެތުމުގެ ސަބަބުން ރައުޔު ގެންނަވާ އެ މަޒްހަބު ކަނޑައަޅުއްވާފަވޭ. އެއާ ޚިލާފަށް އަޅުގަނޑުމެންނަށް ދަލީލު ފެނުނީމާ، މި ދަލީލަށް ތިމަންނަމެން ބޭނުމެއް ނޫނޭ. އެކަމަކު ތިމަންނަ ތަބާވާނީ މިއަށޭ ބުނެ، އެ ކޮންމެ ގޮތެއް އެއީ ތަބާވެވޭނެ ގޮތެއްކަމުގަ ބުނެ، އެއްކަލަ މުޢުތަބަރު ނޫން ޚިލާފެއް ވެސް، ޞައްޙަ ޙަދީޘެއް، ޞައްޙަ ޞަރީޙަ ނައްޞެއް އައިސްފަވާ ކަމެއްގަ އުފެދިފަވާ ޚިލާފެއް ވެސް އަޅުގަނޑުމެން އެއީ ޚިލާފެކޭ ބުނެ، އެޔަށް ތަބާވެ އެގޮތަށް އުޅުން އެއީ އަޅުގަނޑުމެންނަށް ހެދޭ ގޯހެއް. ހަމަ އެފަދައިން މުހިއްމު އެހެން ނުކުތާއަކަށް ޖެހިލާ ހިނދުގަ، ޚިލާފްވީމަ އެކަން ޙުއްޖަތަކަށް ހަދާފާ ދެން ބައެއްފަހަރު އުޅޭނެ މުޅިން ނުރަނގަޅު ރައުޔުތައްކަން އެނގޭ ބައެއް ރައުޔުތަކަށް މި ޖާގަ ހޯދުމަށް ބައެއް މީހުންގެ ފަރާތުން މިކަން އަޅުގަނޑުމެންނަށް ފެނިދާނެ. އޭގެން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ. ޚިލާފްވެ ގަތުން މީވެސް ހަމަ ވަރަށް ނުރަނގަޅު ކަމެއް. އެބަހުރި ވަރަށް ގިނަ ފަހަރަށް ޢިލްމުވެރިންގެ މެދުގަ އިއްތިފާޤުވެފާ ހުރި މައްސަލަތައް. އޭގެ ތެރެއިން ބައެއް މައްސަލަތަކަށް ފަހު ޒަމާންތަކަށް އައިސްފަ ކޮންމެސް މޮޅު ވާހަކައެއް ދައްކާ މީހަކު އޭގަ ޚިލާފްވެ ގަނެދާނެ. ޞަރީޙަ ނައްޞެއް އޮތްކަމުގަ ވެސް އެއާ ޚިލާފަށް ކޮންމެސް ރައުޔެއް ނެރެދާނެ. އެހެން އެހެން މި ކިޔަނީ އިއްތިފާޤު މައްސަލައެއްގަ ޚިލާފްވެ ގަތުން. އެއީވެސް އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ މުހިއްމު ނުކުތާއެއް. އާދެ، ގާތްގަނޑަކަށް މި ނިމުމަކާ ހަމައަށް އައީ. ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް މިރޭގެ ސެޝަނުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން، މި ޚިލާފަކީ މި އޮންނަ އެއްޗެއްކަން، އަޅުގަނޑުމެންގެ ތެރޭގަ ޚިލާފު އޮންނާނެ ކަމެއްކަން. އެކަމަކު މި ޚިލާފު އޮތަތީވެ، އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކު ދެކެ ރުޅިއައިސް، ހަސަދަވެރިވެ، އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރިވެ، އެއްބަޔަކު އަނެއްބަޔަކަށް އެއްޗެހި ކިޔާ އަރާރުންވެ، މިގޮތަށް ހެދުމަކީ މީ އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ގޮތެއް ނޫން. އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލުކުރަން، އަޅުގަނޑުމެން މި ދުނިޔެއަށް އައި ފަދައިން އަޅުގަނޑުމެން މަރުވެގެން ދާނެކަން، އަޅުގަނޑުމެންގެ އެންމެ ފަހުގެ މަންޒިލަކީ، އެންމެ ފަހުގެ މަންޒިލެއްކަމުގަ ހެދޭތޯ އަޅުގަނޑުމެން މަސައްކަތްކުރަމުން މިދަނީ ސުވަރުގެ. އެހެންމަ އަޅުގަނޑުމެންގެ ޓާގެޓަކީ، އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ އެ ސުވަރުގެ ހެދުން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މި ރުޅިޔާ، ނަފްރަތާ، ހަސަދަޔާ ދޫކޮށްލުމަށްފަހު، އަޅުގަނޑުމެންނަކީ އެއްބަނޑު އެއްބަފާ ބައެއްގެ ގޮތުގަ އުޅެން އެބަޖެހޭ. އަޅުގަނޑުމެން މުސްލިމުންނަކީ އެއްބަނޑު އެއްބަފާ ބައެއް. އެހެންމަ މީ އަޅުގަނޑުމެން މިރޭގެ މި ފިލާވަޅުން ތިބޭފުޅުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ. އާދެ، އަޅުގަނޑުމެން އެންމެންގެ ވެސް މަޤްޞަދު އެ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ ސުވަރުގެ ދިޔުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތްކުރުން. އެހެން ނަމަވެސް އެ މަސައްކަތުގަ އަޅުގަނޑުމެންގެ މެދުގަ މި ޚިލާފްތަކެއް އުފެދެނީ. އަޅުގަނޑުމެން ވިސްނަންވީ އުޚްރަވީ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ ބާއްޖަވެރިކަން ހޯދުމަށްޓަކާކަން އަޅުގަނޑުމެން އެންމެން މި އުޅެނީ. އެހެންވީމަ ތިމާޔާ ޚިލާފްވާ މީހާޔަށް ވެސް އަޅުގަނޑުމެން އިޙްތިރާމް ކުރަންޖެހޭ، އޭނާޔަށް ވެސް އަޅުގަނޑުމެން ގަދަރު ކުރަންޖެހޭ، ލޯތްބާ އެކީ، އެކުވެރިކަމާ އެކީ، ހަސަދަވެރިކަމާ، ދެކޮޅުވެރިކަމާ، އަރާރުމެއް ނެތި އުޅޭ ބަޔަކަށް އަޅުގަނޑުމެން ވާންޖެހޭ. އަޅުގަނޑުމެން ސުވަރުގެ ދެވިއްޖެކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ސުވަރުގޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަނީ އެފަދަ ބައެއްގެ ގޮތުގަ. ކީރިތި ޤުރުއާނުގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، إن المتقين في جنات وعيون، ތަޤްވާވެރިވީ މީހުން ވާކަން ކަށަވަރީ ސުވަރުގޭގެ، އަދި ހަމަ އެފަދައިން އެ ސުވަރުގޭގަ ވާ ފެން އާރުތަކާ އެކުގައޭ އެމީހާ، އެ ތަޤްވާވެރިން ވާކަން ކަށަވަރީ. ادخلوها بسلام آمنين. އެ ސުވަރުގެތަކަށް ތިޔަބައިމީހުން އަމާންކަމާއެކީ ވަންނާށޭ. އެ ސުވަރުގެއާ ހަމަޔަށް ދެވޭ ހިނދުގަ މަލާއިކަތުން އަޅުގަނޑުމެންނަށް އެ ބަސް އެ ރައްދު ކުރައްވަނީ. އެއަށްފަހު އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅުނު ދެކޮޅުވެރި މީސްމީހުންނަށް ވެގެންދާނެ ގޮތުގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާޔަތުގަ ބަޔާން ކުރައްވަނީ، ونزعنا ما في صدورهم من غل إخوانا على سرر متقابلين. އެބައިމީހުންގެ ހިތްތަކުގަ ވާ ދެކޮޅުވެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ހިތްތަކުން ނެރުއްވާ، އެބައިމީހުންނަކީ އެއްބަޔަކު އަނެއްބަޔަކާ ކުރިމަތިލާ ހިނދުގަ ދާންތަކެއްގަ އެއްބަޔަކު އަނެއްބަޔަކާ ކުރިމަތިލާގެން ތިބޭ އަޚުވަންތަ ބައެކޭ. އެހެމަ މި ސިފަކޮށްދެނީ ސުވަރުގޭގަ އަޅުގަނޑުމެން ތިބޭނޭ ގޮތް. ދުނިޔޭގެ ދެކޮޅުވެރިކަމާ ހަސަދަވެރިކަމުގަ ހުރި މީހެއްކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ބަލަންވީ، މާދަމާ އަޅުގަނޑުމެން ސުވަރުގެ ދެވިއްޖިއްޔާ، އަޅުގަނޑުމެންނާ އެކު މި އެންމެން އުޅޭނެކަން، އަޅުގަނޑުމެންގެ ހިތުގަވާ ޚިލާފެއްގެ ސަބަބުން އުފެދިފާވާ ދެކޮޅުވެރިކަން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނެރުއްވާ، އެ ސުވަރުގޭގަ އެކަކު އަނެކަކާ ކުރިމަތިލާ ގޮތަށް ދާންތަކުގަ ތިބޭނެ އެކުވެރި އެއްބައިވަންތަ ބަޔަކަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ވެވޭނެކަން. އެހެމަ ދުނިޔޭގަ ވެސް އަޅުގަނޑުމެން އެފަދައިން އުޅުމަށް މަސައްކަތް ކުރުން އެއީ އަޅުގަނޑުމެން އެންމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ޝަރުޢު ކުރައްވާފަވާ ގޮތަކީ. ވަރަށް ބޮޑަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ މިއަދުގެ މި ފޯރަމްގެ ވަގުތުގަ ތިޔަބޭފުޅުންގެ ފަރާތުން ތިޔަބޭފުޅުން ކަނުލާ އަޑުއައްސަވަން ތިއްބެވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑުމެންގެ މިރޭގެ މި ޕްރޮގްރާމް ނިންމާލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، والحمد لله رب العالمين.